އުތީމުން ތިން ޒުވާނުން ހިންމަތާއެކު ކޮށްލި މިންނަތަކުން އޮތީ މުސްތަޢުމަރުންގެ އެ ބާރުތައް އުއްޑުން ޖެހެވިފާތާ. ދަތާނު މި މަސް ކޮޅު. މަދު މަސް ކޮޅު ނަގާނަ. ތަންކޮޅެއް ކުޅިކަމުން ދޯ. އުމަދުވެ ކުޅިނު. ކޮ މުހައްމަދު މިއަދު ކިތައް ދޯނި ހިފުނު؟ އަހަރެން ދެންމެ މިހާރު އުތުރުކޮޅު ތުނޑިއަށް ހާދަ ދޯންޏެއް ޖައްސާ ހޯދި. ހަސަނު މުހައްމަދަށް މިހާރު ދޯނި ޖައްސާ ތަންތަން ވެސް އޮޅުން ފިލުވާދޭން ފެށީތަ؟ މިއަދު ވެސް ތުނޑި މައްޗަށް ދޯނި ހިފަން ދިޔައީ ދޯ؟ މުހައްމަދު ކިތަންމެ ބޮޑުވިޔަސް ތިކަމެއް ނުހުއްޓާނުތަ؟ އާ، ކުދިންނޭ. ތީ ބައްޕަވެސް ބުނަން މިއުޅޭ ވާހަކައެއް. މިހާރު ބައްޕައަށް ހީވަނީ ބައްޕަގެ ދިރިއުޅުމުގެ ދުވަސް ކުރުވަނީ. ބައްޕައަށް ދިރިއުޅުމުގަ ކުރެވުނު ކަމަކީ ތިޔާގި ތިންބެން ބަލާ ބޮޑުކުރުން. ބައްޕައަށް ހީވަނީ މިހާރު ތި ކުދިން ވެސް އެ ކުޅިވަރުގެ ގޮތް ދޫކޮށްލާ ހޭޖެހެން ވެއްޖެ. އަލީ މީހަކާ އިނީމަ ބައްޕަ ހީވަނީ ދެން މިހާރު އަލީ ހުންނާނީ ހޭޖެހިފަހެން. މުހައްމަދާ ހަސަނާ ވެސް ދެން. ބައްޕަ ބުނަން އެއްޗަކީ ރާއްޖެ މިހާރު މިއޮތް ދަނީ މުޅިން ޣައިރު ދީނަށް ބަދަލުވެގެން. އެހެންވީމަ ތި ކުދިން ވެސް މި ބައްޕަ ހަނދާންކޮށް އިސްލާމް ދީނުގަ ތިބެވޭތޯ ބަލާތި. ބައްޕަ ދުނިޔޭގަސް ކުރަމުން އައި މަސައްކަތް އެ ވިޔަފާރި ކުރުން ދޫކޮށް ނުލާ. ވިޔަފާރީގަ ހީލަތާ މަކަރު ހަދައިގެން ނުވާނެ. މީހުންނަށް ކަމޭ ހިތާތި. ބައްޕަ ހިތޮޅާ މިއުޅެނީ އަތޮޅުވެރިން ކާރީ ތިޔަ ކުދިން ފޮނުވައިގެން ބައްޕައަށް މިއޮތް ވެރިކަން ވެސް ތިޔަހެން ކުއްޖަކަށް ބަދަލުވޭތޯ މަހާރަދުންނަށް ދަންނަވަން ކަމަށް. އަދި ކުދިންނޭ، އީދުގެ ސަލާން ކުރުމަށާ މަހާރަދުންނަށް ވެދުން ދެންނެވުމަށް މާދަމާ ދޯނި ބާލައިގެން ބާރަށަށް ވާނީ ގޮސްލަ. ޒަމާނުއްސުރެ ކޮށްއުޅޭ ކަމެއް އަހަރުމެން ނުކުރީމަ އުފެދިދާނެ ބަސްތަކެއް ހުރެދާނެ. އަނެއްކާ އާދަޔާ ޚިލާފު ވުމަކީ ދެކޮޅު ހެދުމެކޭ ވެސް އިހުގެ އެދުރުން ބުނެއުޅޭ ފަންޑިތަ ބަހެއް އެއީ. ކީއްވެތަ އެއްވެސް ކުއްޖެއް އެއްޗެއް ނުބުނީ؟ ކަލޭމެން ނުދަންޏާ ބައްޕަވެސް ދާނަމޭ. ފަހަރަކު ނުގޮހެއް ނުވާނެ. އަޅުގަނޑުމެން ލައްބައޭ ނަންގަނެ ބައްޕަ އިވި ނުދެއްވީތަ؟ ލައްބަ. މާދަން ހިނގާދާން. އާ. އެންމެ ރަނގަޅު. އެންމެ ރަނގަޅު. ފާތުމަ. ދެން ބައްޕަ ގޮސްލާން އިނގޭ. ފާތުމަ ކޮ އަތް އެއްޗެއް. މުހައްމަދާ ބޭބެ ނިމުނީއޭ. އެހެންވީމަ އަލިބޭބެ އަތިރިމައްޗަށް ދޯނި ދޮށަށް ދަމާ ދޯނި ބާލައިގެން ބައްޕަ ބުނުއްވިހެން. ދަތުރު ހެދޭތޯ. މުހައްމަދާ. އަޅުގަނޑު މި ނަންގަން ވާހަކަޔަކީ ބައްޕާ ކޭނބައްލަވަން އިންނަވައިގެން ދެއްކެވި ވާހަކަ. ބައްޕާ އެހާވަރުން އެ މުސްކުޅި ވާހަކަތައް ދެއްކެވިއިރު، ބޭބެމެން ހަމަ އެއްވެސް އެއްޗެކޭ ނުބުނު. އެހެންނަމަވެސް އަޅުގަނޑަކީ އަނގައިން ނުބުނެ، އަނގަ ހިމޭނުން ލައިގެން އިނދެވޭ ވަރަށްވުރެ އަނގަގަދަ މީހާ. އާނއެކޭ ވާ ބުނެވިއްޖެ. ދެން އެހެންނަމަވެސް ބާރަށަށް ދެވޭނީ ބޭބެމެން ދުރުވަން ތިއްބެވިއްޔާ. ކޮންމެސް ބަހަނާއެއް ދައްކައިގެން ބާރަށަށް ނުގޮސް ހުއްޓާލީމަ ފާރިޖެ. އެހެންނަކުން ވިއެއްނު. ކޮއެފުޅު ހަމަ އެތަނަށް ދާހިތް އޮތް ބޮޑުކަމުން އަނގައިން ނުބުނެ ނީނދެވުނު. މިހާރަކު ތިލަދުންމަތީގަ ފޯއްދުން ހެޔޮ ރީތި ޒުވާން އަންހެނަކު ހުރިއްޔަކާ އެ ބާރަށަކަށް އެވެފާނުވާ ކުއްޖަކު އެހެން ތަނަކު ނީންނާނެ. އަހުރެން ހަމަ އަނގައިން ނުބުނެ އިނީ އަހުރެން ހަމަ އެތަނަށް ދާހިތް ނެތަތީ. ކޮއެފުޅާ، ނުލަފާ މީހުން ކުރާ ނުލަފާ ކަންތަކުގެ ތެރެއަށް ބޯގިނަ ކުރާން ދިޔުމަކީ ވެސް ހަމަ އެކަމަށް ވާގި ދިނުން. އެހެންނާ ފަހެ، އެހެރަ ފަދަ މާތް، ކީރިތި މޫރިތި، އަދި އިސްލާމް ދީނާ ވަޒަނާ ހުރެ ކާފަރުންނާ ތޮޅެ ޝަހީދުވެގެން ސުވަރުގެ ވަޑައިގެންނެވި އަލިރަސްގެފާނުގެ އިންނެވި އަނބިކަނބަލުން ލަދު ހަޔާތް ކުޑަކަމުން އަހަރުމެންގެ ރާއްޖެ ފޭރެން ބޭރުން އަރާތިބި ކާފަރުންގެ ދެވަނަ ވެރިޔަކުން ހުރި ވެންޒޯރާއާ އިނދެގެންނޯ. ނައޫޒުބިއްލާހް. ނިކަން އެއުޅޭގޮތް ދެކިބަލަ. ކޮންމެ އަހަރަކު އީދު ކުޅޭށޭ ކިޔާގެން މާލޭން އުތުރު ހަތަރު އަތޮޅުގަ ތިބި ރީތި ޒުވާން އަންހެނުންނާ ފިރިހެނުން އެރަށަށް އެއްކޮށްގެން 10-12 ދުވަސް ވަންދެން އެގަންނަ ސަކަރާތަކީ ހަމަ ޔަގީނުންވެސް އިސްލާމުންނާ އެކަށީގެންވާ ކަމެއް ނޫން. ދެން އެ އުޅުމުގެ ތެރޭގަ އެންމެ ފަހުން ގެންގުޅޭ އަލިރަސްގެފާނުގެ އެފަދަ މާތް ދަރިކަނބަލުން ހަލާކުވަނީ. ވެންޒޯރާއަކީ ކާފަރެއްކަމަކު ނުހަނު ޚުލްޤު ހެޔޮ ރަނގަޅު މީހެއް ވީ. އެހެން ނޫންނަމަ މިހާރު ދެން. ބޭބެ ބުނަން. ބަޔަކު ނުބައިކަމެއް ކުރިޔަކު ކަމަކު އަހަރެމެން ދާންވީކީ ނުބައިކަމެއް ކުރާކަށް ނޫނެއްނު. އެހެން ނޫންތަ މުހައްމަދު؟ މިހާރު އަޅުގަނޑުމެން ދާންވީ ބައްޕާ ބުނުއްވީތީ އީދުގެ ސަލާމް ކުޅަވުމަށާ އަތޮޅުވެރިންނަށް އެ އީދުގެ ސަލާމް ކުޅަވުމަށް. އަނެއްކާ އަހަރުމެން މިތިބީ މިހާރު މީހުންނާ އިންނަން ވެސް. އެހެންވެ މީހުން އެއްވެފަ އޮތްތާކުން ހޯދާލަން ވެސް ފަސޭހަވާނެ. ދެން އެހެން ނޫނަސް މުހައްމަދުބޭމެން، އަލިބޭމެން ތިހާ ނުގަބޫލުކަމެއް ވަނީ ވިއްޔާ. ކޮންމެހެން ވެސް ވާނީ މިކަން ހުއްޓާލަން. އެރަށަށް މިހާރު ގޮސްފަ ނުލަފާކަމެއް ނުކޮށް އާދެވޭނެތޯ؟ އެތާނގަ އެތިބަ އުޅޭ އަންހެނުންގެ ލަދުހަޔާތް ކެނޑިފަ ހުރި ހިސާބަކީ ފިރިހެނުންގެ ގަޔަށް ބޮލަށް އަރާ ގޮންޖަހާ އުޅޭ. އަދި ތިޔަހެން ހިނގާއްޖެ ބަޔަކު ވިއްޔާ އެރޭ ރޭކުރަން އަތޮޅުވެރިންގެ ޖާފަތުގަ ނުތިބެ އަންނާކަށް ވެސް އަތޮޅުވެރިންނަކު ނުރުހޭނެ. އެހެން. ވީ ގޮތެއް ވެދާނެ. ދެނެއްވާ ހުއްޓާގެނެއް ނުވާނެ. ވާނީ ދާން. އެކަމަކު އަހަރުންގެ މުހައްމަދު މިކަމާ ހަމަ އެކައްޗެކޭ ވެސް ނުބުނު ވިއްޔާ. ނޫން ނޫން، އަޅުގަނޑު ވެސް މިހިރީ ދާހަރޭ. ހަސަނު އެބުނިހެން އަހަރެން ވެސް މިހިރީ މިހާރު ހޯދާލަން ވެފަ ވިއްޔާ. ދެން މާދަމާ ފެނިދާނެ ތޯއްޗެ. އަހަރުމެންގެ އަލިބެ މީހަކާ އިންފަހުން މިހާރު ހާދަހާ ބުއްދިވެރި ވެއްޖެ ދޯ. އަހަރުން ވެސް ދެން ބުއްދިވެރިވާން ވެއްޖެ. ކޮއެފުޅާ ހަސަނާ، މީހުނާ އިނުމަކީ ބުއްދިވެރިވާ ކަމެއް. ހޭޖެހެން ޖެހޭ ކަމެއް. ދުނިޔެ ދަސްވާ ވެސް ކަމެއް. އެކަމަކު ބުނަން، އެހެން ވާނީ ރަނގަޅު އަންހެނަކާ ދިމާވިއްޔާ. ވިޔާނުދާ، ރުޅިގަދަ، ގޮތްކުޑަ މީހަކާ ދިމާވެއްޖެ މޮޔަ ވެސް ވެދާނެ. ދެން އަލިބެ ކޮންމެއަކަސް ބައްޕާ ބުނުއްވިހެން ދޯނި ބާލާގެން އެދިމަ ދާންވީ. އާ. އާދަމާ ސާހިބު. މަންމާފުޅާ، މަންމާފުޅާ، އެބައިމީހުންނެއް ނާންނާނޭ ވިދާޅުވީ ނޫންތޯ؟ އެތިބަ އަންނަނީ ކޮންބައެއްތޯ؟ އުތީމު ތިން ބެއިންވާ އެތިބަ ދުރުވަނީ. ދެން އެހެންވީ އަވަހަށް ފަނި ގިރުއްވާ. ކޮންކަހަލަ ފަންޏެއްތޯ މަންމާފުޅާ؟ ގިރުއްވާނީ ފިނިފެން ސަރުބަތު ނުވަތަ ނާރިނގު ސަރުބަތު. ބިލެއް ހައްދަވާތި. ހައްދަވާނީ ބޭކަލަކަށް ހަތް އަޑަފިކޮޅު. އޭނަ ހިނގައްޖެ އިނގޭތޯ؟ ދެން ސިއްތިމާ އަރިހަށް އަވަހަށް ދޭ. އާދެ. މިއަދު މަދަރިކަނބަލުންގެ މޫނުފުޅު ހާދަ އަލި ދުވަހެކޭ. އެބަ އާދެ. ވަންނަ، ވަންނަ. އަޅުގަނޑުމެން މިއައީ ބައްޕަ ފޮނުވީމަ މި އީދުގެ ސަލާމް އަތޮޅުވެރިންނާ އަދާކުޅަވުމަށާ، ބައްޕަގެ ވެދުމާ އީދުގެ ތަހުނިޔާ ރަދުންގެ ހިރިޔާ ފާތުރާ ދަށަށް ގެންގޮސްދެއްވުމަށް ނަންގަންނަން. އަދި ބައްޕަ ދެއްވި ފަންވަތެއް އަތޮޅުވެރިންނާ އަދާކުޅަވުމަށް. ބައްޕަ އުޅުއްވަނީ ކުޑަކޮށް ބަލިވެ. ބޮޑު އީދު ދުވަސް ފަންކުޅެލަމާ. ޗީ، ޗީ، މަޖާވާނެ ދޯ. ފަންކުޅެލާ ފިރިހެނުން އެއްވެގެން އީދު ކުޅޭއިރުގަ ބޮލަށް ގޮމެއް ޖަހާލަން ކެރުނު ކުއްޖަކު ވެސް ނެތީތަ؟ އާ، ދެން ހަމަ ނެތީތާ މި. ތިބީ އަންހެނުން އުފެދިފަ ތިބި ވިޔާނުދާ ބަޔަކީ. ނިކަން އެކަކު އަނެކަކަށް ހިނގާ އާދޭސްކޮށްގެން ވެސް އުތީމު ތިންބެއިން ކުރެ ބޭކަލެއް. ކަލޭ ކުދިން ނަލަހެދިގެން މިތަނަށް އައިސް ތިބީ އަޅެފަހެ ކީއްކުރަން؟ މިތަނަށް އެއްވެގެން ތިބެ ފަނެއް ވެސް ނުމެ ކުޅޭމެ، ކަމެއް ވެސް ނުމެ ކުރޭމެ. ކަލޭމެން އައިފައި ނަލަ ދައްކަން އެކަނިތަ؟ ތިޔަވަނީ ނަލަ ދައްކަން ވެސް ނޭނގިގެން. މިއަދު މީ ނަލަ ދައްކާނެ މީހުން ވެސް ތިބި ދުވަހެއް. ނިކަން އުތީމު ތިންބެއިން ކުރެ ބޭކަލެއްގެ ބޮލަށް ގޮމެއް ޖަހާލަބަލަ. ވަރަށް އުފާ. ތިޔަބޭކަލުން ދުރުވީމާ މި އީދުގެ އުފާ އަޅުގަނޑުމެންނަށް ވަރަށް ފުރިހަމަ ވެއްޖެ. ޚަތީބު ހުސެން ތަކުރުފާނާ ތިޔާގެ ތިންބެއިންނަށް އަޅުގަނޑު ވަރަށް ޝުކުރު ކުރަން. މަހާ ރަދުން ވެސް ތިޔަބޭކަލުންނާ ވަރަށް ރުހިވަޑައިގެން ވޭ. އަޅުގަނޑުމެން ވަރަށް ޝުކުރު ކުރަން. އިށީންނަވާ، އިށީންނަވާ. އަހަންނަކަށް ނުކެރޭނެ. ހަމަ ނުވިސްނޭ. ގޮއްޔެ؟ އަސްތާ ގޮއްޔެ؟ އައިސްބަލަ، އައިސްބަލަ. ގޮއްޔެސް އެބަ ހުރީމު ދޯ. ނިކަން އަހަރުމެން މި އަތޮޅުގެ އަންހެނުންނަށް ލިބެން އަންނަ ހުތުރަކާ ދެރައެއް ފިލުވާލަދޭން އުތީމު ތިންބެއިން ކުރެ ބޭކަލެއްގެ ބޮލަށް ގޮން ޖަހާލަދޭން ކެރޭނެތަ؟ ގޮއްޔެއަށް އަހަރެން މެދުވިން މީހެއްގެ އުނުއަތްފައިގެ ގަހަނާޔާ ހެދުމަކާ ދޭނަން. ނިކަން މި މީހުން ދެރަކޮށްލަން ވެސް ހިނގާބަލަ. މަސާހިބާ، ތިޔަހަރީ އަޅުގަނޑުމެންވަރުގެ ދެރަ ނިކަމެތިންނާ އަރާ އަރަފޯދިގެން ވާވަރުގެ ކަންތައްތޯ؟ އެޔޯ. މިތިބަ އެންމެންނަށް ވެސް ތިޔަ ކަންތައް ކުރަން ނުކެރިގެން މިއުޅެނީ ގައިމު ކަމެއްވެގެންތާ؟ އަޅުގަނޑަށް ތިޔަ އެއްޗެއްތަކެއް ނުދެއްވިޔަކަސް، އަތޮޅުގެ ހުރިހާ އަންހެނުންނަށް އަރާ ހުތުރެއް ފިލުވާލަން ކަނބާ ވިދާޅުވެއްޖެނަމަ ތިޔަ ކަންތައް ވާކޮށްފާނަން. އެންމެ ބޮޑުކަމަކަށް ވާނީ މަރުތާ. އެއީ ކޮންމެވެސް އެއްދުވަހަކުން ނުވެނުދާނެ ކަމެއް ވިއްޔަ. ގޮއްޔެ، އެމީހުންނަށް ނުކެރިގެން އެއުޅެނީކީ ތިކަހަލަ އެއްވެސް ކަމަކާ ނޫން. އެމީހުންގެ ހުންނަ ބޮޑާކަމާ ފަތަރާސީކަމުން ނުކެރިގެން އުޅެނީ. އެހެންޏާ ފަހެ އެ ގޮންޖެހި މީހަކު އެބޭކަލަކު ކާލާނީކީ ނޫނިއްޔާ. އެމީހުންނަށް އެވާ ގޮތެއް ވެސް މަށަށް އެބަ އެނގޭ. އެމީހުން ހިތަށް އަރަނީ އެ ގޮންޖެހި މީހަކު އަނެއްކާ މަށާ ހިތާވާނެބާއޭ. އެހެން ހިތަށް އަރާ މޭގުޑަނީ. ހިނގާ، ހިނގާ ގޮއްޔެ. ތިހާ ދެރަކޮށް ހުރެގެންވެސް ތިކަހަލަ ކަމެއް ކުރާކަށް ނުވާނެ. ނަލަވެސް ވާނެ ހެދިލަން. އާދޭ. މިހާރު ދެން އަޅުގަނޑުމެންގެ އީދުގެ ތައްޔާރު މިހާރު ވެގެން މި ދަނީ. ދެން މިފަހަރު އީދުގެ އުފާތައް ވަރަށް ފުރިހަމަވާނެ އިނގޭތޯ؟ ލައްބަ. ނަންގަވާ، ނަންގަވާ. އަތޮޅުވެރިން ކޮންކަހަލަ ކުޅިވަރުތަކެއްތޯ މިފަހަރު އޮންނަނީ؟ މިފަހަރު އީދުގަ ދެން ވަރަށް ފޯރި ހުރި މަޖާ ކުޅިވަރުތައް އޮންނާނެ. ކޮބާ މިހާރު ތިޔަކުދިންނަށް މިވަގުތު އެއްވެސް ދަތިކަމެއް ވޭބާ؟ ނޫން، ނޫން. އަތޮޅުވެރިން ގަދަވެ ހެޔޮ ހާލުގަ ހުންނެވިއްޔާ އަޅުގަނޑުމެންނަށް ދަތިކަމެއް ނޯންނާނެ ނޫންތޯ؟ ތިޔަބޭކަލުން ރަށަށް ދުރުވަން ވާނީ މިރޭ މިރަށުގަ ރޭކުރައްވާ މާދަމާ އިނގޭތޯ؟ ބައްޕަ އުޅުއްވަނީ ބަލިވެ ކުރިންވެސް ނަންގަތީމެއް ނޫންތޯ؟ އަނެއްކާ އަވަދިވެފަ މިތިބީ އަޅުގަނޑުމެން ތިންބޭންނާ އެކުގަ. އެހެންވިއްޔާ ތިއްބެވޭކަށް ވެސް ނޯންނާނެ، އެހެންނޫންތޯ؟ ލައްބަ. ދެން އަޅުގަނޑުމެން ފުރަން މި ދަނީ އިނގޭތޯ؟ އެންމެ ރަނގަޅު. ރަންޏާ، ތިޔަ ނިކުމެވެނީ އަތޮޅުގެ އެންމެ ކުރިއަށް. ހިތްވަރު ކުރާތި. ހިތްވަރަކީ ތިކަހަލަ ކަމެއް. ކޮންމެހެންވެސް ހަސަން ތަކުރުފާނު ބޮލަށް ގޮންޖެހޭތޯ ބަލާތި. ނަމަ ނަމަ މުހައްމަދު ތަކުރުފާނާ ކާރި ނުވާތި. ދެން ދޭ، ހިތްވަރަކީ ތިކަހަލަ ކަމެއް. ގޮއްޔޭ ދެން ދެން. މަންމާފުޅު މިތާ ހުރި އެންމެ ފަގީރު އަދި ޔަތީމް ކުއްޖާ ތި އެދެވި ދެރައިން ނިކަން ބައްލަވާ. އެތަކުރުފާނު އެގޮތް ކުރައްވާނެ ކީއްކަމެއް ވެސް ނޭނގެ. ހާދަ ދެރައޭ. ނިކަން ހީވަނީ ކުޅިވަރަކަށް ވުރެ ބޮޑުވެއްޖެހެން. މަންމާ ހިތުން އެއީކީ އެގޮތް ދެވުނު ދެރަޔަކަށެއް ނުވާނެ. އެތަކުރުފާނު އެކަހަލަ ގޯހެއް ނަހައްދަވާނެ. މަންމާ ހިތުން އެންމެ ފަހުން ދެރަ ލިބޭނީ މިތިބަ ގޮންޖަހަން ނުކެރިފަ މިތިބަ އަންހެނުންނަށް. ޒުވާނުންނޭ، ކުޅިވަރު ވަޒަން ފައްޓާ. އޭވައްލާ. އަލިބެ ހުންނާނެ ފަތީ އެއްކޮޅުގަ، މަ ހުންނާނެ ފަތީގެ އަނެއްކޮޅުގަ. ނިކަން ކުޅަދާނަ ކުއްޖަކު ހުރީވިއްޔާ އުތީމު ކުދިން އަތުން ބައިގެން ގޮސް ބަލަ. އޭވައްލާ. ތަކުރުފާނު އަޅުގަނޑު ތިޔަ ގެންދަވަނީ ކީއްކުރައްވަންތޯ؟ މިގެންދަނީ ކަނޑަށް އެއްލާ މަރާލަން. ވަރަށް އުފާވެރި ކަމެއް. އެ ކޮން އުފަލެއް؟ އެއީ އަޅުގަނޑަކީ ދުނިޔެ އުޅެން އުނދަގޫވެފައި އިން އަދި މުސްކުޅި މަޔަކު ބަލަން ޖެހިފައިވާ ޔަތީމެއް. ކަނބާއައިސާ ރަނިކިލެގެފާނު ވިދާޅުވެގެން މި ދެއަތޮޅުގެ ހުރިހާ އަންހެނުންގެ މަތިން ކުރަން ޖެހުނު ކަމެއް ކުރާނެ އެހެން މީހެއް ނުވެގެން ކުރީމާ، ލިބެންވީ މޮޅަކީ ތިޔަފަދަ ބޭކަލެއްގެ އަތްޕުޅުން ޝަހީދުވުން ކަމުގަ ވަންޏާ، އެއީ ކިހާ މޮޅު ކަމެއްތޯ؟ ކިހާ ބޮޑު އުފަލެއްތޯ؟ އަޅުގަނޑުގެ ނަން ފަހު ޒަމާނަށް ދެމިހުންނާނެކަން ހަމަ ގައިމު. އެކަމަކު އަޅުގަނޑު ގަޔާގަ މިހިރަ ގަހަނާއާ ހެދުމަކީ އަޅުގަނޑުގެ އަމިއްލަ އެއްޗެއް ނޫން. އެތަކެތި އެތަކެތީގެ ވެރިންނަށް ރައްދު ކޮށްދެއްވާ. ބަލަ، ކަނބުލޮ ތިޔަ ޒާތްޒާތުގެ ވާހަކަ ދައްކަނީ މަމީ ކާކުކަމަށް؟ ތިޔައީ އުތީމު ހުސެން ތަކުރުފާނުގެ ތިން ބޭންކުރެ ކޮންމެވެސް އެއްބޭފުޅެއް ކަމުގަ ހީކުރަން. ކަނބުލޮ ނުވެސް ދަންނަ، ނުވެސް ދެކޭ މީހެއްގެ ގަޔަށް ބޮލަށް ބެލުމަކާ ނުލާ އަރައިގަތީމަ ހަމަ ގެންގޮސް އެއްލާލާނީ ކަނޑަށް. އެންމެ ރަނގަޅު. އެންމެ ރަނގަޅޭ ނަންގަންފީމު ނޫންތޯ؟ އެކަމަކު އަޅުގަނޑުގެ ގައިގަ މިހިރަ ގަހަނާއާ ހެދުން ކަނބާއައިސާ ރައްދުކޮށްދޭންވާނެ. އަޅުގަނޑު އެތަކެތި ބޭލީމާ، ބާލާފަ ގޮސް އަމިއްލައަށް އެރިވެސް ދާނެ. ކަނބުލޮ ތިޔަ ބުނާގޮތް ހަދާ ކަނބުލޮ ދޫކޮށްލާނެ އޮތީ ހަމަ އެންމެ ގޮތެއް. އެއީ؟ އެއީ ކަނބުލޮ އަހަންނާ އިންނަން ގަބޫލްވެ ވައުދުވުން. މަލާމަތް ނުކުރައްވާ. އެތިބަ ސިއްތި މާވާ ރަނިކިލެގެފާނުމެން ހަތީބުގޭ ހައްވާފުޅުމެން އުޅުއްވާ ދުނިޔެއެއްގަ އަޅުގަނޑަކީ ކާކުކަމަށްތޯ؟ އަސްލު ތަކުރުފާނަށް ކެރިލައްވައިގެން އަޅުގަނޑު ކާވަންޏަށް ފޮނުއްވައިފިއްޔާ އަޅުގަނޑު މިއިނީ ރަން ކިޔަން ހަމަ ތައްޔާރަށް. އާ، ކުދިންނޭ. ލައްކައިރު ފަތިބަޔާން ވެސް ވެއްޖެ. ދެން ނޯވެވޭނެ. އައިވެ އަހަރެން ވަންނާނަން. ބައިބަލަ. ނިކަން ހުޝިޔާރު ކުއްޖަކު ހުރީވިއްޔާ އުތީމު ކުދިން އަތުން ބައިގެން ގޮސްފައި. މި ވަންނަނީ އިނގޭ. އަބަހޭ ހަސަނާ. އުތީމު ކުދިން ބައިހިފައިގެން ދާނީ ރަށަށް. ހިނގާ އައިވެ. އޭ ގޮއްޔޭ، ގޮއްޔޭ، ސަލާމަތް ވެއްޖެތާ، ސަލާމަތް ވެއްޖެތާ. އަޖާބުވޭ، އެ ގޮއްޔެ ސަލާމަތް ނުވެގެން އުޅި ރޭވެސް ހިނގައްޖެތަ؟ އެހެންވެ އަހަރެން ބުނަނީ ތީ ދެއްކޭ ނުދެއްކޭ ވާހަކައެއް ނޭނގެ ހުސްއަނގަ ތަޅުވާ ބައެކޭ. ނާ، ނާ، ގޮއްޔޭ ރަންކޮޅާ އެތަކުރުފާނު ކިޔުއްވީ ކީކޭ ކަލޭ ގާތު؟ އެތަކުރުފާނު އެއްޗެކޭވެސް ކިޔުއްވައިފިތަ؟ އަންހެނަކު ބޮލަށް ގޮންޖެހީމަ އެމީހަކު ކިޔާ އެއްޗެއްވެސް ނޯވޭތަ؟ އާ، މަސާހިބު އަޅުގަނޑުގެ ކަންފަތުން އަޑުއެހިން އެތަކުރުފާނު އެއްޗެއް ކިޔުއްވިތަން. ގޮއްޔޭ، އެތަކުރުފާނު ކިޔުއްވިނަމަ ކިޔުއްވީ އިސްމެއް އަޒީމެއް. ނަމަނަމަ މީހުން ތެރޭގަ ނުބުނާތި ގޮއްޔެ ގާވެދާނެ. އަޖާބު، ގާވާކަށް ހިލަވާކަށް އެއްޗެއް ކިޔުއްވި ނަމަ ނޫންތޯ؟ ގޮއްޔެ، ގޮއްޔެ ދެން ދޭ. ގޮއްޔެ ގަޔަކު، އަތަކު ފަޔަކު، އުނަކު ބޮލަކު، އަލުން އަނބުރާ ގެންނާނެ އެއްޗެއް ނޯންނާނެ. އަދި މާދަމާ އެއް ހެދުމާ އަންނާނު ލާން ފޮއްޓަކާ ފޮނުވާނެ. ދެން ދޭ. އީދުގެ ކުޅިވަރު ދެން މިހާ ހިސާބުން މި ނިމުނީ. ހިނގާ ގޭގެ ދަމާ. ރެހެންދި؟ ރެހެންދި؟ ތަންކޮޅެއް ބާރަށް. ރެހެންދި؟ ރެހެންދި؟ އަހަ، ތަކުރުފާނުތޯ؟ އަޅުގަނޑު ހީކޮށް މިހުރީ އެ ދުވަހު ބުނުއްވި ބަސް ހަނދުމަ ނައްތަވާލެއްވީ ކަމަށް. ހަނދާން ނެތޭ ކިޔެވެ. އޭގެ ފަހުން ކިހާ ދުވަހެއްވެއްޖެތޯ؟ އަތޮޅުވެރިން އޭގެ ފަހުން މާލެ ދުރުފާސް ދުރުވެއްޖެ ވިއްޔަ. އަދި ތަކުރުފާނުގެ ބޭބެއަށާ ތަކުރުފާނަށާ ހަސަން ތަކުރުފާނަށް މާލޭން އުތުރުން އެރުވި ކޮންމެ ރަށެއްގެ ކަތީބުކަން ވެސް ހޯއްދަވާދެއްވާފިޔޭ މި ރަށު ތެރޭގަ ކިޔާ. އަދި އޮޅުދޫ އަޑީގެ ނެވިކަން ވެސް މިހާރު އޮތީ ތަކުރުފާނަށޯ. އާ، ތިޔައީ ތެދެއް. އެހެންނަމަވެސް ހަނދާނެއްވާން ނުނެތޭ. އަހަރެން މިއައީ ވަރަށް އަދުލުވެރި ދެ ހެކީން ވެސް ގޮވައިގެންނޭ. ކައިވެނިމަތީގެ ގަހަނާޔާ ހެދުން ވެސް ހިފައިގެން. ދެން އެދުވަހު ކަނބުލޯ ވައުދުވެފައިވާ ފަދައިން އަހަންނާ އިންނަން ރަންކިޔަން. އެދުވަހު ވައުދުވީ ފަދައިން ތަކުރުފާނާ އިންނަން 7 ދީނާރުގެ ރަނަށް ރަން ކިޔާފި. އަހަރެން ވަރަށް ކުޑައިރު ބައްޕަ ވަނީ ނިޔާވެފަ. ވަލީވެރިޔަކު ނާއިބުކަލޭގެ ނޫނީ ނުހުންނާނެކަން ނާއިބުކަލޭގެ ރަނގަޅަށް ދެނެލައްވާނެ. ތަސައްރަފް ފުދި ބޮޑުވެފައި އިން އަންހެނަކީ. ކައިވެނި ކުރައްވަން ތިޔަބޭކަލުން ދުރުވޭ. އެކަމަކު މިގޭގަ ބިލެއްގަނޑެއްހާ ހިސާބުވެސް ނެތްކަމީ ވަރަށް ދެރަ ކަމެއް. ތިޔަ އެހެން ވެގެން ނުވާނެ. ހިނގާބަލަ، ހިނގާ. މަންމާ! މަންމާ، އައިސްބަލަ! އައިސްބަލަ މަންމާ. މަންމާ، މިޖެހުނީ ބޮޑު ކަމަކާ. މަންމަޔަށް ގާތު މަސައްކަތު ކިޔާ ކަންކަމު ކިޔާ ހަދަން ނުވާނެކަން ވެސް އިނގޭ. އެކަމަކު ވެސް މިރޭ މަ ބުނި ކަމެއް ހިތްބަލި ނުކޮށް ކޮށްލަ ދީބަލަ. އެއީ އަނެއްކާ ކޮން ކަމެއްބާ؟ މަންމަޔަށް އުފުލޭވަރު ކަމެއްވިއްޔާ ކޮށްދެވޭތޯ ބަލާނީ ހަމަ ހިތްހެޔޮކަމާއެކުގަ. އެކަމަކީ، ނިކަން ހަރުކޮށް ހިނގާފަ ގޮސް ސިއްތި މާވާރަނި ކިލެގެފާނު އަރިހުގަޔާ، ކަތީބުގޭ ހައްވާފުޅު ކައިރީގަޔާ، ކަމަނަ ގާތުގަޔާ، ބޮޑުގޭ ކައްދާފުޅު ގާތުގަޔާ، މި އެންމެން ގާތުގަ ދަންނަވާ ނަންގަނެ ބުނެދީބަލަ. މިރޭ އަހަރެންގެ މޫނު ދެކެންޏާ މިގޭ ދޮށަށް ވަޑާގެން ދުރުވަންނަވާށޭ. ކަމަނާ! ކަމަނާ! ދޮންމޫސާބެ މިއޮތީ ބިލެތް ކަނޑާދީފަ. އެތަކުރުފާނު ބުނުއްވުމުން މިއޮތީ ދާމުލުގަ ވަޅިއަޅާ ދާ ތިރިކޮށްފަ. މިކަހަލަ ރީތި ބިލެތެއް ނުކެރޭނީ އިނގޭތޯ މި ބާރަށުން ހޯދާކަށެއް. ސާހިބާ، މިއައީ އެގޮއްޔެ ބުނެގެން އެއްޗެއް ދަންނަވަން ޖެހިގެން. އެ ކޮން އެއްޗެއްތަ؟ އެގޮއްޔެ ބުނީ ދަންނަވާށޭ އެގޮއްޔެގެ މޫނު ދެކެވަޑައިގަންނަވަނިއްޔާ މިރޭ އެގޭ ދޮށަށް ވަޑައިގެންދެއްވަހަރޭ. އަސްތާ، އޭނަ ކިހިނެއްވީބާ؟ މިއޮތް ހަވީރުވެސް އައިސް އަހަރުމެންނާއެކު ހިނގާ އުޅުނު ވިއްޔަ. އާ، ކިތަންމެ އަވަހަކަށް ވެސް ކަމެއް ޖެހިދާނެ. އަޅުގަނޑު މިދަނީ ދެން ކަމަނަގޭ ދޮށަށް. އަސްތާ ރެހެންދީ، ރެހެންދީ. އަސްތާ މިތުރާ، ވީ ކީއްތަ؟ މި ފެންނަނީ ކޮން ކަންތައްތަކެއް؟ މި ފެންނަ ކަންތަކާ އިވުނު އަޑާ ހާދަ ތަފާތޭ. މާފްކުރައްވާ. އަޅުގަނޑަށް ހަމަ ކުއްލިއަކަށް މީހަކާ އިންނަން ޖެހުނީ. އަޅުގަނޑު ސިހިގެން ގޮސް. އަޅުގަނޑު ކިތަންމެ ދެރަ ނަމަވެސް، އެކުގަ އުޅުނު ރަހްމަތްތެރިންނަށް އަންގާ ނުލާ ހަމަ ކެތް ނުވީ. ވަރަށް އުފާކޮށް ޝުކުރު ކުރަން. ދެން އަހަރެމެން ކޮށްދޭނެ ކޮން ކަމެއްތަ؟ އަޅުގަނޑަކީ ބިލެއްގަނޑެއްވެސް ކަފަން ދަންނަ މީހެއް ނޫނިއްޔޭ. އޭރަ ބިލެއްތަކުން ބިލެއްގަނޑެއް ކައްޕަވާ ދެއްވިއްޔާ ދެރަތޯ؟ އަވަހަށް ވާރުގެއަށް ގޮސް މި ރެނދި މީހަކާ އިންނަން އުޅެމުން އަންގާލީމަ އަހަރެން އައިސް މިގޭގަ އިން ވާހަކަ މަންމާފުޅު އަރިހު ދަންނަވާ. ބަނޑޭރި ހަސަން ގާތު ދުއްލިސާ ހިފައިގެން އަންނަން ބުނެފަ އަވަހަށް ނުދޭ. އަހަރެން ވެސް އަންނާނަން ބޭނުން އެއްޗެހި ހިފައިގެން އިނގޭ. ވަރަށް އަވަހަށް. ވަރަށް އަވަހަށް އަންނާނަން. އައްސާ ގޮއްޔޭ. ގޮއްޔެ ކަމެއް ކުޑަތަ؟ މިކަހަލަ ކަމެއް ޖެހުނީމަ އަންގާލަން ވާނެއްނު. އަންގާނުލީ ކީއްވެތަ؟ އަޅުގަނޑު މިދެންނެވީ ކުރިން ނޫންތޯ؟ އަޅުގަނޑު ސިއްތިމާވާ އަރިހަށް ފޮނުވީވެސް އަޅުގަނޑުގެ މަންމަ. އަޅުގަނޑަށް ހަމަ ދާން ނުކެރުނީ. މީހަކާ އިންނަން ރަންރުހޭ ބަސް ދީފަ، އެމީހާގެ އިޒުނައެއް ނެތި އެއިން ތާކުން ނުކުމެގެން ބޭރަށް ދިޔުމީ ނަހަމަ ކަމެއް ކަމުގަ މަސާހިބާގެ ދޫފުޅުން ވިދާޅުވާ އަޑު އިވޭތީ ހަމަ ދާން ނުކެރުނީ. ސާބަހޭ، އުފާކުރޭ. މީހުންގެ ބަސްއަހާ ބާއްޖަވެރި ކުދިން ތިބޭނީ ތިޔަހެން. އިށީނދެ، އިށީނދެ ގޮއްޔެ. ކަމްލާ، ފިރިބަލާގަންނަން ނުކުމޭ. އޭ ދަނޑޭ، ދަނޑޭ، އަސް. ކޮންތާކުން ތޮޅެމުން ފޮޅެމުން މާ ބާރަކަށް ތި އަންނަނީ ދުވެފަ އަނެއްކާ އޮޑީގަ ހުރި ފައިތަން އޮޔާލާފަތަ؟ އަޅުގަނޑު އެއްޗެއް އޮޔަކާ ނުލާ. ކުދިވެރިން ބުނީ ދޯންޏެއް އަންނަ ވާހަކަ. އެހެންވީމަ އެ ވާހަކަ ބޭބެއަށް ނަންގަންނަން މިއައީ. އޭ އަނެއްކާ ކޮން ދޯންޏެއް؟ އަތޮޅުވެރިންގެ ބޮޑު ދޯންޏޯ. އެހެންނު؟ ލައްބަ. އެހެންވިޔަ ބުނަން ދަނޑޭ. ބޭބެއަކީ ދަނޑޭ ހެލްދޭ އަތިރިމައްޗަށް. މަ އަންނާނަން ދާތަ ކަމަނާފާނާ، ފައިރި ކަމަނާފާނާ ކޮންމެސް އެއްޗެއް ހަދަން ބުނޭ. އިނގޭ؟ ހިނގާބަލަ ދަނޑޭ. ދާތަ ކޮންތާ؟ މުހައްމަދު ކޮބާތަ؟ މުހައްމަދުބޭ ދުރުވީ އަތިރިމައްޗަށް. މި އަތޮޅުވެރިންގެ އޮޑި އާދޭ ބުނީމަ. ދެން އަތޮޅުވެރިން ދުރުވަން ވާއިރު ކޮންމެސް ފަނިތައްޓެއް ހައްދަވާ މީނުން. އަހަރުމެން ދެމެ އެރަށަށް ގޮސް މުހައްމަދުގެ އަނބިކަމަނާ ގެނައިފަ އެކަހަލަ ކަންތަކެއް ދާތައެއް ގުޅޭކަށް ނުޖެހޭ. ފަނި ހުރީ މިހާރު ވެސް ތައްޔާރަށް. އެހެންތަ؟ އަދި މާ ރަނގަޅަކަށްތާ ތިވީ. އެހެން ދާތަފާނު ތައްޔާރު ކޮށްލަން ވާއިރު އަޅުގަނޑު އަންނާނަން އަތިރިމައްޗަށް ގޮސް އިނގޭތަ؟ އޭ، ތިހިރީ ދަނޑޭ އެކޭ ފާޑަށް ފޮރާވަޅާލި. ބަލަ، އަތޮޅުވެރިންނާ ބައްދަލުކުރާ މިރާ ނަގާބަލަ. މި ދެން ލާނެ ކިހިޖެވެސް ބޭބެ ބުނުއްވާ އަޅުގަނޑު. ރަނގަޅަށް ހިނގާބަލަ. މުހައްމަދު. މީ ކޮން ދަތުރެއްތޯ؟ މީ ދެން ތިޔަބޭކަލުންގެ ބައްޕާ ނިޔާވި ވާހަކައަށް އަޅުގަނޑުވެސް މިރަށަށް އައީއޭ. ކޮބާ ހަސަން ތަކުރުފާނު ކޮބާތޯ؟ އެބަ އުޅުއްވާ އިނގޭތޯ. ހުރިހާ ބޭން ހާލު މިހާރު ރަނގަޅުތޯ؟ ހަސަން ތަކުރުފާނު، ހަސަން ތަކުރުފާނު ހާލުވެސް ހަމަ ރަނގަޅުތޯ؟ ލައްބަ، އަޅުގަނޑު ގަދަ ސަލާމަތުން ހުރީ. އަޅުގަނޑު މިއައީ ޚަތީބު ތަކުރުފާނު ނިޔާވުމުގެ ތައުޒިޔާ ތިޔަ ކުދިންނަށް ކިޔާ ހިތްވަރުދީ އަދި އެއްކަލަ އޮޅުދޫ ދަތުރުގެ މޫސުން ވެސް ވަރަށް ގާތްވެއްޖެތީވެ އެކަން ވެސް ހަނދުމަކޮށްދިނުމަށޭ. ވަރަށް ބޮޑަށް ޝުކުރު. ޚަތީބު ތަކުރުފާނު ނިޔާވި ވާހަކަ މަހާރަދުންނަށް ލިޔުނީމަ، މަހާރަދުން ވެސް ވަރަށް ހިތާމަ ކުރައްވާ ތައުޒިޔާ ވިދާޅުވި. ވަރަށް ހެޔޮފުޅޭ ދެއްތޯ. ކޮބާތޯ އަލި ތަކުރުފާނު މިވަގުތު މިރަށުގަ ނެތީތޯ؟ ލައްބަ، އަލިބޭ ވީ އޭނާގެ އަންހެނުންގެ ރަށަށް ތަކަންދުއަށް ދުރުވެ. ކޮބާ ދެން އޮޑި ފުރުމާ ބެހޭ ގޮތުން ކަންތައް ކުރަންވީ ކިހިނެއްތޯ؟ އޮޑި ބާލަން މިހާރު އަޅުގަނޑު ގަސްތު ކުރަނީ މިއަންނަ އާދިއްތަ ދުވަހު. އޮޑި ފުރާނީ މިއަންނަ ބުރާސްފަތި ދުވަހު ހެނދުނު. ދެން އޮޑި ދަތުރުގެ މަސައްކަތަށް މިފަހަރު އަޅުގަނޑު ބާރަށަށް ފޮނުވާނީ އަޅުގަނޑު ކޮއްކޮ ހަސަނާ ދަނޑެހެލު. އެކުދިން އަޅުގަނޑު ފޮނުވާނަން މާދަން. އެ ދެބޭން ބާރަށަށް ދިޔާމަ އޮޑީގެ މަސައްކަތްތައް ތަނަވަސްކޮށްދެއްވީމަ، މަސައްކަތް ހުންނާނީ ހިނގަ ހިނގަ. ދެން އިރާދަކުރެއްވިއްޔާ އޮޑި ފުރާނީ އަޅުގަނޑު ހުރެގެން. އާ، އެންމެ ރަނގަޅު ދެން. ދެން ތަކުރުފާނުގެ އަނބިކަމަނާގެ ހާލު މިހާރު ކިހިނެއްތޯ؟ ކަނބާ އައިސާރަނި ކިލެގެ ދެމައިކަނބަލުން ވެސް އެކަމަނާއަށް ސަލާމް ވިދާޅުވިއޭ. އޭނާ އިނީ ގަދަވެ އިނގޭތޯ. ދެން އޭނާގެ ވެސް ސަލާމް އެ ދެމައިކަނބަލުންނަށް ދަންނަވާލެވި. މިހާރު ކަނބާ އައިސާގެ ހާލުކޮޅަކީ ކޮބާތޯ؟ ކަނބާ އައިސާ ހާލުކޮޅު މިވަގުތު ރަނގަޅު. ނަމަވެސް ސިއްތި މާމަ އުޅުއްވަނީ ކުޑަކޮށް އާލާސްކަންފުޅާ. އެއީ ތަކުރުފާނުގެ ފަހަރިކަމަނާ ގޮވައިގެން ބާރަށުން ފުރުއްވި ދުވަހު ދަތުރަށް އަރުއްވަވަން ވަޑައިގެންފާ ވާރުގެއަށް ވަޑައިގެންނެވިތަނާ ހޭފުޅު ނެތުނީ. ތިޔަ ޖެހުނީ ކަމެއް. ނޫން. އަޅުގަނޑު ދެކޭ ގޮތުގަ އެއަކީ މާކަ ބޮޑު ކަމެއް ނޫނޭ. އެއީ އަޅުގަނޑުމެން މި ނަޞާރާ ދީނުގެ މީހުންގެ ތެރެއިން ވެސް އެފަދަ ޒުވާން އަންހެން ކުދިން މާ ބޮޑަށް ދީނުގެ ކަންތަކާ މަޝްޣޫލުވެ، މި ހަށިގަނޑާ ފުރާނަ ރިޢާޔަތުކޮށް ހަދާ އުޅެން ފަށައިގެން އަންހެން ފާދިރީންނަށް ވަމުން ދާއިރު، އެފަދަ ހާލުތަކަކަށް އެކުދިންގެ ޠަބީޢަތްވެސް އެނބުރެމުން ދާތީ ފެނޭ. އަޅުގަނޑު ދެކޭ ގޮތުގަ އެއަކީ މާކަ ބޮޑު ކަމެއް ނޫން. ދެން ކަނބާ އައިސާ އެ ހައްދަވާ ފަންޑިތަތަކަކާ ދޭތެރޭ އަޅުގަނޑު މާކަ ހިތްހަމައެއް ނުޖެހޭ. އެކަމަކު ކޮބާ ދެން، ބައްޕަގެ މަހާނަ ކާރިއަށް ދުރުވަންވީ ނޫންތޯ؟ އަތޮޅުވެރި، ފަނިތައްޓެއް އެއްޗެއް ބައްލަވަން ނަމަވެސް އަޅުގަނޑުމެންގެ ދުރުވަންވީ ނޫންތޯ؟ ނޫން، ނޫން. ދެން މިވަގުތަކު އެއް ނޫން. ޚަތީބު ތަކުރުފާނުގެ ހަނދާން އާވުމުން އަޅުގަނޑު ވެސް ދެން މިވަގުތު ކުރިއަށް ދެވުން. އެންމެ ރަނގަޅު. ބައި ދަނޑިހެޔޮ. ހަމަ އަތޮޅުވެރިން ފުރުއްވާ ތިހިރީ އެއްކަލަ ފަރާތް ގޮތަށް ބަނދެ. އޭ ހަސަނާ، ކޮއެފުޅާ. ދަނޑިހެޔޮ ބޭބެ ދައްކަވާ ވާހަކަ އެހާ އަހާބަ. މާދަމާ ދަނޑިހެޔޮ ގޮވައިގެން ދޭބަ ބާރަށް ގޮސް ފަޅުވެރިން ލާ އޮޑި ނިކަން އަވަސް ގޮތަކަށް ރޭދުވާ މަގުން ތައްޔާރުކޮށްލާ. ދެން އާދިއްތަ ދުވަހުގެ އިރު ހަމަ އެރީމަ އޮޑި ބާލަންވީ. ބާލާ ހަމަ އެދުވަހު މުދާ އަރުވާ ނިމުނީމަ އަތޮޅުވެރިންނަށް ދަންނަވައިގެން، އަތޮޅުވެރިން ބޭނުންފުޅު އެއްޗެއްވެސް އެ އޮޑިއަށް ލާ ހުރިހާ ކަމެއް ނިންމާ، އެތަކެތި ބަނޑޭރިއަށް ދައްކާ. ދެން އެތަކެތީގެ ހިސާބެއް ނަގައިގެން ބުރާސްފަތި ދުވަހު ފުރޭގޮތަށް ތިޔަ ދެބޭން ވާނީ އޮޑީގަ ތިއްބަވަން. އޮޑި ފުރާނީ އިރާދަކުރެއްވިއްޔާ ބޭބެވެސް އޭގަ ހުރެގެން. ލައްބަ، އެހެންނަމަވެސް އަދި އެހެން މައްސަލައެއް އުޅެން ނެތް. އެއީ ގޮސް ތިބޭއިރު ކެއުމުގެ ކަންތައް ހަމަޖައްސާނީ ކިހިނެއް؟ ތިޔަ މައްސަލައެއް ނެތެއް ނޫންތޯ ހަސަން ތަކުރުފާނަކަށް. ހަމަ އެހެންނާވެސް ކޭން ބައްލަވާ ގޮތަށް ދުރުވެ، ޚަތީބު ތަކުރުފާނުގެ ކޭން ބެއްލެވީމަ ނިމުނީ. ތިވެސް އޮންނާނީ އަޅުގަނޑަށްތާ ގޮތެއް ނެތިފަ. ހަސަނާ، އެހެންވިއްޔާ ހަސަނު ކޭން ބުއިމުގެ ކަންތައް ހަމަޖައްސާނީ ޚަތީބު ބޭބެ ގެއިން. ދަނޑިހެލު ކޭން ބުއިމުގެ ކަންތައް އޮންނާނީ ވާރުގޭ ބަދިގެއިން. ތިޔަ ނިމުނީ. ދެން ދަނޑިހެލުގެ ނިދުމުގެ ކަންތައް އޮންނާނީ ވާރުގޭ ބޮޑުއަށީގަ. ދަނޑިހެލާ، ވާރުގޭ ބަދިގެއިން އެންމެ ފުރަތަމަ އެޅޭ ކޮއްތު އެހެން މީހަކަށް ލިބުނަ ދީގެން ނުވާނެ. ތިޔަވީ ރަނގަޅަށް. ވާރުގޭ ބޮޑުއަށީގަ އެންމެ ކުރީގަ ނިދާ މީހަކު ކަމުގަ ދަނޑިހެލު ވާންޖެހޭނެ. އެންމެ ކުރީގަ ހޭލާ މީހަކު ކަމުގަ ވެސް ދަނޑިހެލު ވާންޖެހޭނެ. ލައްބަ. ދެން ވާރުގޭ ބޮޑުއަށީގަ ނިދާން ވާނީ އެއްލޮލުންނާ އެއްކަންފަތުން. އެގޭ ބޮޑު މީހަކު ބޭރުގެއަށް ނިކުމެއްޖިއްޔާ ދަނޑިހެލު ހަމަ ފުންމައިގެން ތެދުވެ އަދަބު އަދާ ކުރަން ވާނެ. ލައްބަ، ބޭބެ ތިޔަ ބުނުއްވި ގޮތަށް ފިއްޔެއްވެސް ތަފާތުވީކަށް ނުދޭ. ހަނދާން. ދަނޑިހެލާ ބުނާ. ހުރިހާ ކަމެއް އެ ބުނުއްވި ގޮތަށް ބަރާބަރަށް ހުންނަން ޖެހޭނެ ހަމަ. ކަންފަތް. ތިޔާ ކޮން ކުއްޖެއް؟ މީ އުތީމުން އައި އޮޑި ހަދާ ކުއްޖާ. ދަނޑޭހެލު ދޯ؟ ދަނޑޭހެލު ނިދަނީ މިތާނގަ؟ ލައްބަ. ކޮބާ ހަސަން ތަކުރުފާނު ކޮބާ؟ އެތަކުރުފާނު ވީ އެތަކުރުފާނުގެ ބޮޑުބޭބެ ޚަތީބު ތަކުރުފާނުގެ. އެހެން ދޯ؟ ދަނޑޭހެލު ދެން މިތާނގަ ތިއޮތީ ކިއެއްވެފަ؟ އަޅުގަނޑުގެ ތިމާގެ މީހަކު ނެތިއްޔާ، ހުރިނަމަ އެތަނެއްގަ އޮވެއްޖެނަމަސް. އެހެން ދޯ؟ ދަނޑޭހިލުގެ ތިމާގެ މީހަކާ އަހަރެން ކުޑަތަ؟ ނޫން، ނޫން. ތިޔައީ ދެން އަތޮޅުގެ އެންމެންގެ ވެސް އަދި އަޅުގަނޑުގެ ވެސް ބަފާތާ. އެހެންވީމަތާ މިތާ މި އޮވެވުނީ. ކޮއެފުޅާ، ތިޔަގޮތް ދަންނަ މީހުން މި ޒަމާނުގަ ވަރަށް ވެސް މަދޭ. ދެން އެންމެ ރަނގަޅު އޮށޯވެ އިނގޭ. ދަނޑޭހިލު ތިހާ އަވަހަށް ނިދެނީ ކީއްވެބާ؟ ފަތިހާ އޮޑިދޮށަށް ދެވޭނީ އަވަހަށް ނިދީމާ ނޫންތަ؟ އެހެން ދޯ؟ އެންމެ ރަނގަޅު އޮށޯވެ. ދަނޑަހިލާ، ދަނޑަހިލާ ދެން މިރޭ އެކަނި އޮވެދާ. އަހަރެން ކެޔޮޅުކަމަށް ގޮސްލާނަން. މި ތިން ރޭ ދަނޑަހިލާ އޮތީމަ ނިކަން ފޫހިފިލާފި މަވެސް. އެކަނި އޮންނަން ޖެހުނީމަ އެކަނި އޮންނަން. ދެކަނި އޮންނަން ޖެހުނީމަ ދެކަނި އޮންނަން. ބަލަ، މިއޮތީ ކޮން ކުއްޖެއް؟ މީ އުތީބުން އޮޑި ހަދާ ކަލޭގެ. ދަނޑޭލު ދޯ؟ އާ، ސާހިބު. ދަނޑޭލު ދެން ނުނިދަންތަ؟ ނޫން، އިހަށް އޮތީ ނިދާ، މިހާރު މިހިރީ ހޭލާ. މިފަހަރު އޮޑި ހަދާގެން އޮޑިން އޮޅުދުއަށް ދަނީ ދަނޑޭލާ ހަސަން ތަކުރުފާނާ ދެ. ތިޔަކަމެއް އަޅުގަނޑަކަށް ނޭނގެ. ހަސަން ތަކުރުފާނު މިހާރު ކޮބާ؟ ނޭނގެ. މުހައްމަދު ތަކުރުފާނުގެ އަނބިގޮއްޔެ ކޮބާތަ؟ ތިޔަވެސް އަޅުގަނޑަކަށް ނޭނގެ. އަޖައިބުވޭ. ދަނޑޭލު އުޅެނީ އެކުދިން ކާރިއަކު ނޫންތަ؟ އަޅުގަނޑު އަދި އެރަށަށް އައިތާ މާ ގިނަ ދުވަހެއް ނުވޭ. އެހެންވީމަ މުހައްމަދު ތަކުރުފާނުގެ އަނބިގޮއްޔެ އިންނަ ކަމެއް ނޫނީ ނޫން ކަމެއް އަޅުގަނޑަކަށް ނޭނގެ. އާ، އިންނާނެ. އެއީ މިރަށު ކުއްޖެއް. އަހަރުމެންގެ ވަރަށް ގާތް ކުއްޖެއް. ދަނޑޭލު އޭނަޔަށް ރަށަށް ދެވުނު ދުވަހަކުން ސަލާމް ބުނާތި އިނގޭ. އާ، އެނގިފައި ދެނީ ވިއްޔާ ބުނެފާނަން. މިހާރު ދަނޑޭލި ކޮންތާކު؟ ބޮޑު ބަނޑޭރި އަތުން ހިސާބު ނަގަން ދިޔަ. ބަނޑޭރި އަތުން ހިސާބު ބަޔާ ދަނޑޭލި ގޮސްފި. ކޮބާ، އޮޑި މިހާރު މުޅިން ތައްޔާރުވީބާ؟ އޮޑިވާ އެއޮތީ ތައްޔާރުވެފަ. ދެން އެހެންވިއްޔާ ނުފުރާ އެއޮތީ ކީއްވެފަ؟ ފުރޭނީ ބޭބެ ދުރުވީމާ ވިއްޔަ. އެހެން ދޯ؟ ތިޔަސް ރަނގަޅު ވާހަކައެއް. ދަނޑޭލާ، ދަނޑޭލާ. ދަނޑޭލުގެ ބޭބެ އުތީމުން އޮޑިދޮށަށް ދުރުވަން އެއްވަނީ. ދަނޑޭލު އަވަހަށް އޮޑިދޮށަށް ދާން އުޅޭ. އަހަރެން މިދޭ އަމާނާތް ދަނޑޭލުގެ ބޭބެއަށް އަމާނަތްތެރިކަމާއެކު ރައްދުކުރޭ. ތިޔައީ އަހަރެންގެ މާތް ބައްޕާފުޅު ޝަހީދުވިއިރު އަތްޕުޅުގައި އޮތް ބަރަކާތްތެރި އަނގޮޓިފުޅު. ތިޔަނޫން އެހެން އެއްވެސް މިލްކެއް އަހަރެންގެ ނުވޭ. ތިޔައީ އަހަރެންގެ ގާތުގައި އަހަރެންގެ ފުރާނައަށްވުރެވެސް އިއްޒަތްތެރި އެއްޗެއް. ފެނެއް. ހުވަފެނެއް ވާނު. ޓީމުން އޮޑިދޮށަށް ދުރުވަން އެއްވަނީ. ދަނޑިހިލަ އަވަހަށް އޮޑިދޮށަށް ދާން އުޅޭ. އަހަރެން މިދޭ އަމާނާތް ދަނޑިހިލުގެ ބޭބެއަށް އަމާނަތްތެރިކަމާއެކު ރައްދުކުރޭ. ތިޔައީ އަހަރެންގެ މާތް ބައްޕާފުޅު ޝަހީދުވިއިރު އަތްޕުޅުގައި އޮތް ބަރަކާތްތެރި އަނގޮޓިފުޅު. ތިޔަނޫން އެހެން އެއްވެސް މިލްކެއް އަހަރެންގެ ނުވޭ. ތިޔައީ އަހަރެންގެ ގާތުގައި އަހަރެންގެ ފުރާނައަށްވުރެވެސް އިއްޒަތްތެރި އެއްޗެއް. ހުވަފެނެއް. ހުވަފެނެއް ވާނު. ދަނޑަހިލާ. ބަލަ، ފަތިސް ދަންމަތިވާއިރަށް އަންނާށޭ ބުނެފަ ލަސްވީ ކީއްވެގެންތަ؟ ތަކުރުފާނު މާފްކުރައްވާ، އަދި ލަހެއްނުވޭ، އަވަހަށް އޮޑިއަށް ދުރުވަމާ ހިނގާ. އަވަހަށް ހިނގާ. އެއޮތީ އަމާނާތެއް. އަލްޙަމްދުލިއްލާހް، ކުދިންނޭ ފުރަންވީ. ހަސަނާ ދަނޑަހިލާ ދެބެން އަހަރެންގެ ބޭބެ އެތަކުރުފާނު އަރިހުގަ ކުދީމަ ދުރުވޭ. މާތްރަސްކަލާނގެ އިރާދަކުރައްވާ ހިންމަވާދެއްވިއްޔާ، މާދަމާ ހުކުރު ނޫން، މެދަން އެއް ހުކުރު ދޫކޮށްފަ، އަނެއް ހުކުރު މިބަނދަރަށް އަންނާނެ. ތަކުރުފާނު، ދަތުރު ރަނގަޅުތޯ؟ އަލްޙަމްދުލިއްލާހް، ނިޔާމަ ދަތުރެއް. އޮޅުދޫ ޚަބަރު ހެޔޮތޯ؟ ވަރަށް ރަނގަޅު. ހޮޓާގެ ގަވަރނަރުގެ ހާލުކޮޅު ކިހިނެއްތޯ؟ ހާލު ރަނގަޅު، ވަރަށް އުފަލުގަ އުޅުއްވަނީ. އޮޅުދޫގަ ހަނޑޫ ތިޔާގިތޯ؟ ވަރަށް ތިޔާގި. ގެންދެވި ޖިޒިޔާ ވެދުމުގެ ޚަބަރަކީ ކޮބައިތޯ؟ ތަކުރުފާނަށް ވަރަށް ތާރީފް ހުރި. އަދި 3 އަހަރު ދުވަހުގެ ޖިޒީ ހަމަޔަށް ލިބުނު ވާހަކައިން އެންޑްރޫއިންނަށް ވެސް ވަކިން ފަތްކޮޅެއް ފޮނުވާފަ އެބަ އޮތޭ. ދެން ތަކުރުފާނާ އަޅުގަނޑު ހަވާލުކުޅަ ކަންތައް ކޮށްދެއްވި ރަނގަޅުކަމާ، އެކަމަށް ކަމޭ ހިތުވި ފުރިހަމަ ކަމަށްޓަކާ އަޅުގަނޑު ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަން. ދެން އެއްގަމަށް ފައިބަން އޮވޭ. އަޅުގަނޑު ވެސް ވަރަށް ޝުކުރު ކުރަން. އަޅުގަނޑުގެ އަތްމަތީގަ މިކަން އަތޮޅުވެރީން ރުއްސަވާ ގޮތަކަށް މާތްރަސްކަލާނގެ ހިންގަވާ ހިންމަވާ ދެއްވިކަން އެއީ އަޅުގަނޑު ނަސީބުކަމުގަ އަޅުގަނޑު ހީކުރަން. ދެން މިއަދު އަޅުގަނޑު އެދެނީ މި ދަނޑަހެލާ އޮޑީގެ ކަންތައް ހަވާލުކޮށްލާފަ އަޅުގަނޑު ވަރަށް އަވަހަށް ރަށަށް ދިޔުމުގެ އަމުރު ދެއްވުން. އެގޮތަކީ ގެއިން ލިބުނު ޚަބަރަކުން ކޮންމެހެން ރަށަށް ދާން ބޭނުންވަނީ. ދެން އެންމެ ރަނގަޅު. ދެން އެހެންވިއްޔާ އަޅުގަނޑު ފައިބަން. ދަނޑޭލާ. ދަނޑޭލް މި އޮޑީގެ ކަންތަކާ ހަވާލުވޭ. އޮޑީގެ މުދާ ބާލާ ހުރިހާ ކަމެއް ރަނގަޅަށް ކޮށް ނިންމާފަ، ހިޔާކޮށް، ފަޅުވެރީންގެ ބަނޑުމުސާރަ އަތުލައިދީ ނިންމާފަ، އަތޮޅުވެރިން ދެއްވި އެއްޗަކާގެން އުތީމަށް އަވަހަށް އާދޭ. ދަނޑޭލް އާސް. ދަނޑޭލް ބާރުގޭގަ ދެން އުޅެންވީ އުޅުމުގަ ތަންވަޅެއް ފެނިއްޖިއްޔާ، ކަނބާއައިސާރަނި ކިލެގެފާނަށް ވެދުން ދަންނަވާފަ، އަހަރެން ސިއްތިމާވަރަނި ކިލެގެފާނާ ކައިވެނިވާން އުޅުމަކީ ހިތްޕުޅާ ހަމަކުރައްވާ ކަމެއްތޯ ދަންނަވާފަ. ހިތްޕުޅާ ހަމަކުރައްވާ ކަމެއްކަމަށް ވަންޏާ އެކަމާ އުޅެންކަމަށް. ހިތްޕުޅާ ހަމަކުރައްވާ ކަމެއްކަމުގަ ނުވަނީ ނަމަ، މީ ނުދައްކާ ވާހަކައެކޭ ދަންނަވާ. ލައްބަ. އާ، ކުދިންނޭ. މަސައްކަތް ކުރާ ތައްޔާރު. ދަނޑޭލާ، ދަނޑޭލާ މިރޭ ނުނިދަންތަ؟ އާލިމާ ސާހިބް. އެ ކީއްވެތަ؟ އެގޮތެއް ނޭނގެ ހަމަ ނުނިދެނީ. ހީވަނީ އޮޑީގެ މަސައްކަތް ހަނދާންވާތީ ނުނިދިގެން އުޅެނީ. ދެން މިޔާ ވާހަކަ ދައްކާލާ ރޭކުރުކޮށްލާ ހަދާލާ މިތާ އެތެރެގޭތެރޭ ބަހީ. މަވެސް މިއުޅެނީ މިރޭ ނިދި ނައިސްގެން ވިއްޔަ. ހެޔޮ އަނެއްކާ. އޭ ނޭނގެ އަތޮޅުވެރިން ނެތީމަވެސް ތޯއްޗެއް. އާ، ބަހީ، ބަހީ. އާ، މިތާ މެދުވަލުމަތީ އިށީނދެ. ދަނޑޭލާ. ދަނޑޭލާ ދެން އަހަރެން މި ރައްޓެހިވީ އިނގޭ. އާ، ތިޔަކަމުގެ މާތްކަން ދެން އަޅުގަނޑަށްވާ ލިބިއްޖެ. ދަނޑޭލާ، ދަނޑޭލާ އަހަރެން ދަންނަންތަ؟ އާދެ، ރައްޓެހިވީމަ ދަންނާނެ ނޫންތޯ؟ ތިޔައީ އަތޮޅުވެރިންގެ ބީފާނު ނޫންތޯ؟ ނޫނޭ، ނޫނޭ. ތިޔަ ސިއްރު ދަންނަ މީހުން ވެސް މިހާރު ވަރަށް މަދުވެއްޖެ. ބަލަ، އަހަރެންނަކީ އަލް ވަޒީރުލް އަޢުޡަމް ސައްޔިދު ޢަބްދުއްރަޙްމާނު ބިން އައިދަރޫސްގެފާނު ޝަހީދުވިއިރު އިންނެވި އަނބިކަނބަލެއް. އަހަރެންނާ އެރަސްގެފާނާ މާތްމަށުން ދެބެން އެދެން. މިބުނި އަލް ވަޒީރުލް އަޢުޡަމް ސައްޔިދު ޢަބްދުއްރަޙްމާނަކީ ޔަމަނު ކަރާގެ ޙަޟްރަމައުތުން ދުރުވި ސައްޔިދު ބޭކަލެއް. އައިދަރޫސްގެފާނާ އަހަރެންނާ މާތްމަށުން ދެބެން އެދެން. މިބުނި އަލް ވަޒީރުލް އަޢުޡަމް ސައްޔިދު ޢަބްދުއްރަޙްމާނަކީ ޔަމަނު ކަރާގެ ޙަޟްރަމައުތުން ދުރުވި ސައްޔިދު ބޭކަލެއް. އައިދަރޫސްގެފާނުގެ މަންމާފުޅަކީ ޅައިމަގު ވަތުބަނޑޭރި ކަލޭގެ ދަރި މިސްރަށް ދިޔަ ޢަލީ ކަލޭގެރިންގެ ދި ހަދީބީ ކަމަނާގެ ދި ކަމަނާފާނު. ފެރިދޫ ބޮޑުނިޔަމި ތަކުރުފާނާ ކާވެނި ބައްލަވާނުވާގެން ލިބުނު ސިއްތި ކަނބާދީ ކިލެގެފާނު. މިފަދަ މާތް ރަސްގެފާނު އިސްލާމް ދީނާ އަދި އަމިއްލަ ވަޒަނާ ހުރެ ކާފަރުންނާ ތޮޅި ޝަހީދުވިއިރު އިންނެވި އަނބިކަނބަލުންނަކީ މިރޭ ކަލޭ ކުރިމަތީގަ ވާހަކަ ދައްކާ މީނދަ މިސްކީން އަންހެނުން. މިއަދު ޖެހިފާ މިތިބަ ހާލަށް ނިކަން ދެކެބަލަ. ތިޔަބުނާ އަތޮޅުވެރިންނަކާ އަހަރުންނަކާ ކީކީ؟ މާތްރަސްކަލާނގެ ޙިކްމަތްވަންތަކަމީ ވެސް ބޮޑުވެގެން ވާ ކަމެއް. އެހެންނަކާ އަތޮޅުވެރިންނަކު އަހަންނަކާ އިނދެގެން އުޅެނީކީއެއްވެސް ނޫން. ބޭރުފުށުގެ ކަންތައް ކޮންމެ ގޮތަކަށް ހުއްޓެއްކަމަކު، އެތެރެފުށުގެ ސިއްރު ދެނެވޮޑިގެން ވާނީ ހަމަ މާތްރަސްކަލާނގެ. ދެން މިހިރީކީ ކޮންމެހެން ދައްކާކަށް ބޭނުން ވާހަކައެއް ވެސް ނޫން. އެކަމަކު، ކަލޭގެ ތިޔަހެން ހަމަ ކުރިމަތީގަ އަތޮޅުވެރިންގެ ބީފާނޭ ބުނީމަ ހިތަށްފުޅު އަސަރަކުން އެވަރަށް އެ ވާހަކަ ދެއްކުނީތަ؟ އާދެ، އާދެ، އާދެ. އަޅުގަނޑު ދެން ހަމަ ހިލާ އެހެން ފަހަރަކު ނޫނިއްޔާ މިހެނެއް ނުދަންނަވާނެ. އެލަކުނިއްޔާ އައިދަރޫސްގެފާނުގެ އެއްވެސް ދަރިކަލެއް ދަރިކަނބަލެއް ވޭތަ؟ ނޫނޭ، ދެބޭފުޅުން ތިއްބެވި. އެއްބޭފުޅަކީ އަހަރެންގެ ދަރިކަނބަލުން ސިއްތި މާވަރަނި ކިލެގެފާނު. އަނެއްބޭފުޅަކީ އެހެން އަނބިކަނބަލަކާ ކާވެނި ބައްލަވާނުވާގެން ލިބުނު ކުޑަކަމަނާފާނު. އެދަރިކަނބަލުންގެ މާމާފުޅާ މިހާރު ކާވެނި ބައްލަވާނުވާ އުޅުއްވަނީ މީދޫ ބޮޑުބަނޑޭރި ތަކުރުފާނު. އެހެންވީމަ އެ ދަރިކަނބަލުންނަކަށް އެއްވެސް ގެއްލުމެއް ނާންނާނެތާ. އެއީ އަނެއްކާ ކޮން ބޮޑުބަނޑޭރި ތަކުރެއްތޯ؟ ކޮންފަދަ ބޭކަލެއްތޯ އަނެއްކާ؟ އަސްތާ އަސްތާ، އެއީ އަނދިރި އަނދިރީންގެ ބޮޑުބަނޑޭރި ތަކުރު. މިހާރު މި ރާއްޖޭގަ މީހަކީ އޭނާއެއްނު. ނާ ހަމަ ތެދުފުޅެއްތޯ؟ އާ، އެހެންޏާ ފަހެ. އަނދިރި އަނދިރިންގެ ކަނާތްޕުޅަކީ އޭނާގެ ދަރި ތުއްފާށަނާ ހަސަނު ވީ. ވާތްޕުޅަކީ އޭނާ ވީ. އިސްތަށިފުޅަކީ ވިޔަޒާރުތާ؟ އާ، ތިޔަވެސް މުޅިން ދޮގަކަށް ނުވާނެ. ދަނޑަހެލާ، ތިޔަބުނާ ވިޔަޒޯރަކީ ހާދަހާވާ ރަނގަޅު، ހާދަހާވާ ގޯސް ނަހަދާ، އަދި ހާދަހާވާ ރައްކާތެރި މީހެއް. އޭނާ އަހަރުމެންގެ ދެމައިން މި ސިފަޔަކަށް މި ގެންގުޅޭ ސަބަބެއްވެސް ސިއްރެއްވެސް ހަމަ އެއްގޮތަކަށް ވެސް ނޭނގެ. އެކަހަލަ ނާދިރު މީހުންގެ ސިއްރުތަކަކީ މީހުންނަށް އެނގޭނެ އެއްޗެއް ވެސް ނޫނޭ. އާދެ، އާދެ، އެހެން ތަންތަން ހިފައިގެން ވެރިކަން ކުރަން ތިބޭ މީހުންގެ ލައްކަ ޒާތްޒާތުގެ ސިއްރުތަކާ ކެތްތެރިކަން ހުންނަންވާނެ ނޫންތޯ؟ އާ، މިހާރު މި ރާއްޖެ ޕޯޗްގީޒު އަނބަރުޒޯރަށް ލިބިގެން މިއުޅޭ އުޅުމުގެ އެންމެ ބޮޑު ސިއްރަކީ ވެސް ހަމަ ވިޔަޒޯރު. އޭނާ ނެތް އެންމެ ދުވަހަކުން ވެސް ރާއްޖޭ މިހާރު ތިޔަ އުޅޭ ވެރިންނަކަށް ނޫޅެވޭނެ. އަދި އަހަރުން މާލޭގަ ތިބިނަމަވެސް. ދެން މާލޭގަ ނުތިއްބެވިއްޔޯ؟ އަޖައިބު. އެމީހަކު އެދޭހާ ކަމެއް އެމީހަކަށް ހުންނަނީ ލިބިފާތަ؟ އެހެން ނޫނަސް އަހަރެން އެކުން މިގޮތުގަ ކެތްކޮށްލައިގެން މިއިންނަނީ ހަމަ އަހަރެންގެ ދަރިކަނބަލުންނަށް. މިހާރު އެ ދަރިކަނބަލުން އުޅުއްވަނީ ވެސް ޒާތެއްގެ އާލާސްކަންފުޅެއްގަ. ދަނޑޭލާ، އަތޮޅުވެރިން އެ ދަރިކަނބަލުންނަށް ހާދަހާވާ ހެޔޮކުރޭ. އެއީ ކޮންކަހަލަ އާލާސްކަންފުޅެއްބާއޭ ދަންނަވާލަން ހިތަށް އަރައްޖެ. ފުރާވަރަށް އަރައިގެން އަންނަ ދުނިޔޭގެ ކަންފަސޭހަ، ލަނބާޅަ ޅަނދޮޅު، ޅަފުރާގެ އަންހެން ސާހިބުންނަށް ކައިވެނީގެ ކަންތައް ފަސްކުރެވި، ދަތިކުރެވިފައިވާނަމަ، ކިޔަން ނޭނގޭ ފާޑުގެ ބަލިތައް އެކަނބަލުންނަށް ހުށަހެޅިގަތުމަކީ ގާތްކަމެއްކަމަށް އަޅުގަނޑުމެންގެ މުސްކުޅި ބޭކިބިން ބުނެ އުޅޭ. މާފަށް އެދެން އިނގޭތަ؟ އާ، ތިޔަނޫން ކަމެއް ވެސް ނޭނގެ. އެހެންނަމަވެސް ކުރާނީ ކީއް؟ ދެވާނީ ކާކަށް؟ އަހަރުމެން މީ ކޮން ބައެއް؟ މީ ކޮން ތަނެއް؟ ހާދަހާ ހިތާމައޭ. އަސްތާ، މި ވާހަކަޔަކާ އުޅެން ހަދައިގެން އޮތީމު މުހައްމަދު ތަކުރުފާނުގެ އަމާނާތެއް ހަނދާން ވެއްޖެ. އަޅެ، އަދާކޮށް ބަލަންތޯ އިޒުނަފުޅު؟ އެއީ ކޮންފަދަ އަމާނާތެއްތަ؟ އެތަކުރުފާނު ރަށަށް ދުރުވަމުން ބުނުއްވީ، ސިއްތިމާވާހި ކިލެގެފާނާ އެތަކުރުފާނު ކައިވެނި ކުރުމަކީ ކަނބާފާނު ރުހިވަޑައިގަންނަވާ ކަމެއްތޯ ކަނބާފާނަށް ދަންނަވާލަ ބަލާށޭ. ތަންވަޅެއް ލިބިއްޖިއްޔާ. ކަނބާފާނު ރުހިވަޑައި ނުގަންނަވާ ކަމެއް ކަމުގަ ވަންޏާ މީ ނުދައްކާ ވާހަކައެކޭ. އައްދެ އައްދޭ، ދަނޑެހެލާ ކޮއެފުޅާ. މުހައްމަދު ތަކުރުފާނު އެންމެ އަހަރަކު އަތޮޅުވެރިންގެ ވެދުން އޮޑީގެ ނިޔަމިކަމުގަ އޮޅުދުވަށް ދުރުވެވުނީމަ ހިތްތިޔަހެރީ ހާދަހާ ހިސާބަކަށްތަ؟ އަހަރުމެންނެއް އަދި ތިޔަ ދަރަޖަޔަކަށް ނުދޭ. އެހެންޏާ ފަހެ ރަށްފުށުގެ ބީރައްޓެހިން. އާދެ، އާދެ، ރަށްފުށުގެ ބީރައްޓެހިން ގަބުޅި ކަތީބު ބުންނާއެ. ބަލަ، ބަލަ، ދަނޑެހެލާ. އާދެ، މިދަނީ އަތިރިއަށް. މިރޭ މާ ބަނޑުދިޔާވެގެން އުޅޭ ރެއެކޭ. ކިހިނެއްތޯ މާ ފިކުރުފުޅު ބޮޑުވެފަ ތި ހުންނެވީ؟ ދަރިކަނބަލުންގެ ހާލުކޮޅު މާ ބޮޑީ؟ އާ، ހާލުކޮޅު ބޮޑީ. ދެން އެ ދަރިކަނބަލުންނާ މެދުގަ ކުރާންވީ ކީއްތޯ؟ މިހާރު އެ ދަރިކަނބަލުންނަށް ފަންޑިތައެއް ހަދާ ކަންވެރިޔަކު މާލޭ މުލުގާ ހުރިއެކޭ ހިޔެއްނުވޭ. މިކަމާ ކުރައްވަންވީ ކަމެއް އެނގިވަޑައިގަންނަވާނީ ހަމަ ކަނބާފާނަށް. ކޮންމެ ކަމެއް ކުރައްވަން ވިޔަސް އެކަމެއް ތަނަވަސް ކޮށްދެވޭތޯ އަޅުގަނޑު އުޅޭނެ. އަޅުގަނޑުގެ ގޮތް ދެން މިކަމުގަ ހުސްވީ. ދެން މަނިކުފާނަށް ފެނިވަޑައިގެންނެވި ކޮންމެ ކަމެއް ކޮށްދެއްވުން މީނީ އެދުނީ. އަޅުގަނޑަކީ މިރާއްޖޭގެ މީހަކީމެއްވެސް ނޫން، އަދި ކަނބާފާނުމެންގެ ދީނުގެ މީހަކީމެއްވެސް ނޫން. އެހެންވީމާ، ތިޔަބޭފުޅުންގެ ތިޔަ ޒާތުގެ ކަންކަމާ މެދު ކުރައްވާ ކަންތައް އަޅުގަނޑަށް އެނގުން ވަރަށްވެސް ކުޑަވާނެ ނޫން. މަނިކުފާނަށް ބޮޑުފުޅުވާ ކޮންމެ ކަމެއްގައިމެ ވާހަކަފުޅު ދައްކަވާ، ސައްލާ ކުރައްވާ ހައްދަވާ މީހުން މިއަތޮޅުގައި އެބަ ތިބި ނޫންތޯ؟ އެ މީހަކާ ވާހަކައެއް ދައްކަވާ، ސަލްތާ ކުރައްވާ ނެހެއްދެވީ އެކަން މަނިކުފާނަށް ބޮޑުފުޅު ނުވީމާ ނޫން. ނޫން، ނޫން. އަޅުގަނޑު މިއަތޮޅުގަ ހުންނަން ފެށި ފަހުން އަޅުގަނޑަށްވެސް ތިޔަށްވުރެ ވަކި ބޮޑު ކަމެއް ދިމާވީއަކީ ނޫނޭ. ނަމަވެސް ކަނބާފާނުވެސް މިއަދު ނޫނީ ތިޔަހެންވެސް ވިދާޅެއް ނުވަމު. ދެން އަޅުގަނޑުގެ އެކި އެކި ކަންކަމާ ސައްލާކޮށް ލަފާ އަހާ މީސް މީހުން ތިބި ވާހަކަ ތިޔަ ވިދާޅުވީ. ތިޔައީ ތެދުފުޅެއް. އެއީ ކަނބާފާނަށްވެސް އެނގިވަޑައިގަންނަވާނޭ ފަދައިން ނޮޅިވަރަންފަރު އެދުރު ކަލޭފާނު، މިރަށު ކަތީބު ކަލޭފާނު، އުތީމު ތިންބޭން މިބޭބޭކަލުން. މީގެ ތެރެއިން ކުރިން ދެންނެވުނު ދެބޭކަލުން ކަނބާފާނު ވިދާޅުވެގެން ނަމަވެސް، ސިއްތި މާވާގެ އާޔަސްކަންފުޅަށް މިހާރު ލައްކަ ފަރުވާ ކުރައްވައިފި. ދެން ތިއްބެވި ބަޔަކީ އުތީމު ތިންބެ. އޭގެ ތިންބެންނާވެސް ވާހަކަ ދައްކާ އުޅެ ބަލަން ކަނބާފާނަށް ފެނިވަޑައި ގަންނަވަނީ ނަމަ، އަޅުގަނޑު. އަޅުގަނޑުގެ ގޮތް ފުރަތަމަވެސް މިކަމުގަ ހުސްވި ވާހަކަ ނަންގަންފީ ނޫންތަ؟ ދެން އެހެންވީމަ މަނިކުފާނަށް ފެނިވަޑައިގަންނެވި ކޮންމެ މީހަކު ގެންނަވައިގެން ކޮންމެ ކަމެއް ކޮށްދެވުން ވެސް. ތިޔަހެންވިއްޔާ ދެން އަޅުގަނޑަށް ފެނުނު މަގަކުން ތިޔަކަމާގެން މި އުޅެނީ. ނިކަން ދެތިން ދުވަހެއް ވަންދެން ނަމަވެސް، އެދަރިކަނބަލުންގެ އަރިހުގަ އެބުރުވާ ނުބައި ވަސް ދުވާހާ ދުންތަކާ ގައިކޮޅުގަ އެ އުނގުޅާ އާހަދިތައް އުނގުޅުއްވުން އިހަށް ހުއްޓަވާލަބައްލަވާ. ތިޔަގެ ތިންބެއިން ހާލު ރަނގަޅު. ހާލު ރަނގަޅު. ޝުކުރު ކުރަން. ބަލަ، ދަނޑޭލަ. އޮޅުދޫ އޮޑި ދެފަރުން ދިޔާކޮށްފަ ކަލޭ އުތީމަށް އާޔަން ބާރުދެން ހަމަ ފުރާވެސް ނުލީތަ؟ އަހަ! އޮޑީގެ ހިޔާ ނެގުނީތޯ؟ ނޫނޭ، އަދި ހިޔާ ނެގުނީއަކީ ނޫން. ހިޔާ ނެގޭނީ މޫސުން ވެގެން ދަނޑޭލު ގޮސް ނެގީމަ. މޫސުން ވީމަ ބޭބެ ބުނުއްވައިފި އަޅުގަނޑުވާ މިހިރީ ދާން ތައްޔާރު. ހަސަން ތަކުރުފާނު. އަޅުގަނޑުވެސް. އަޅުގަނޑު މި އައީ ވަރަށް ބޮޑު ކަމަކު. އެ އަނެއްކާ ކޮންފަދަ ބޮޑު ކަމެއްތޯ؟ މާތްރަސްކަލާނގެއީ ބޮޑެތި ކަންތައް ކުޑަކުރައްވާ ރަސްކަލާނގެ. އެއީ، އަޅުގަނޑުމެންގެ މި ސިއްތިމާވާ ރަނިކިލެގެފާނަށް ޖެހިގެން މިއުޅޭ އާލާސްކަންފުޅާމެދު، ކޮންމެސް ކަމެއް ނުކުރާ ބޭސްވެރިއެއް ފަންޑިތަވެރިއެއް މާލެ އުތުރަކު މިހާރަކު އުޅޭނެއެކޭ އަޅުގަނޑަކަށް ހިއެއް ނުވޭ. ދެކުނުން ވެސް ނަން ހުރި ލައްކަ މީސްމީހުން ގެނެވިއްޖެ. ނަމަވެސް އަދިވެސް ލުއި މަގެއް ފެންނާނެ ގޮތެއް ނުވޭ. އެހެންވީމާ، ތަކުރުފާނުވެސް މިކަމާމެދު ކޮންމެސް ކަމެއް ކޮށްދެއްވާތޯ؟ ތަކުރުފާނު ކަމެއް ކޮށްދެއްވައިފިނަމަ އަޅުގަނޑުގެ ހިތަށް ވަރަށް ލުއިކަން ވެސް ލިބޭނެ. އަނެއްކާ މިވަގުތަކަށް މިއަންނަނީ ތަކުރުފާނުމެންގެ އަތްމައްޗަށް ކަންތައް ހިމެމުން ފުދެމުންވީ. ވީމާ، މިކަމާމެދުވެސް. އަތޮޅުވެރީންގެ ހިތްހެޔޮކަމާއެކު އެދި ބުނުއްވައިފި ކޮންމެ ކަމެއް އަޅުގަނޑުމެންނަށް ވެވޭވަރު ކަމެއް ވިއްޔާ މިތިބީ އުފަލާއެކު ކުރަން. ބައްޕަ ބުނުއްވާފައި ގޮތަކީ ވެސް މިއީ. އަޅުގަނޑު ވަރަށް ބޮޑަށް ޝުކުރު ކޮށްފިން. ދެން ތަކުރުފާނު މިކަމާމެދު ކުރައްވާނީ ކޮން ކަމެއްތޯ؟ ނޫނީވިއްޔާ އަޅުގަނޑު ހޯދާނީ ކޮން އެއްޗެއްތޯ ނުވަތަ ތައްޔާރު ކުރާނީ ކޮން ކަމެއްތޯ؟ ތިޔަހެން ދިމާވާ ބޮޑެތި މުސީބާތާ ގިލަންވެރިކަމާ މެދު އަޅުގަނޑަށް ފެންނަ ކަމަކީ، މާތް ﷲ ކިބަޔަށް ހިތްނިޔަތް ޚަލާޞްކޮށް ދުޢާ ކުޅައުން. މިމަގުން ދުޢާ ކުޅައުމުގެ ކުރީގަ ކޮންމެވެސް ހެޔޮ ޢަމަލެއް ކުރިމަތި ކުރުން ރަނގަޅު. ދެން މިކަމަށްޓަކާ ޤުރުއާން ކިޔަވަން ރަނގަޅަށް އެނގޭ 40 މީހުން ހޯއްދަވާފަ އަޅުގަނޑަށް އަންގާދެއްވާ. އަދި 40 މީހުންނަށް ކޮންމެވެސް ފޮނިކާ އެއްޗަކުން ޞަދަޤާތް ވެސް ދެއްވަން ވާނެ. ތިޔަކަން ތައްޔާރު ކޮށްފަ ދެން އަޅުގަނޑު އެބަ ނަންގަންނަން. ހަސަނާ، އަތޮޅުވެރިން އަރިހުގަ އެއްގަމަށް ދުރުވުން. އަމާނަތުގެ އަމާނާތް، އަމާނަތޭ އަމާނާތް. މަންމާފުޅާ، އެއީ ދަނޑިހެލުގެ އަޑުތޯ؟ އާދެ މަދިރިކަނބަލުންނޭ. އެއީ ދުވާފަރު ދަނޑިހެލު. ދަނޑިހެލާ، ތި ކިޔަނީ ފަހެ ކީކޭތަ؟ ތިޔައީ އިސްމެއްތަ؟ މަސާހިބާ، މިޔަކީ އިސްމެއް އަޒީމެއް ނޫން. ތިޔަ ހިސާބުގެ ބޭފުޅުން އެއްޗެތިކޮޅު ހިފައިގެން އަންނައިރު، މާލޭ މީހުން އެގޮވާ އަވަހާރަ އަވަހާރަ އަޅުގަނޑު ކިޔާން އުޅެގެން ކިޔުނު ގޮތް. މިގޮތް މާ ރަނގަޅު ނޫންތޯ؟ އާ، ތިޔަ ގޮތެއް ވެސް ދެރައެއް ނުވާނެ. ދަނޑިހެލާ، ކޮބާ އަދާކޮށްފީންތަ؟ އާދެ، އާދެ، ސާލުކޮޅު މިއޮތީ ނޫންތޯ؟ ދަނޑިހެލު. އުތީމު ތިންބެން ގަދަވެ ތިބިތަ؟ ލައްބަ، ސަލާމް ބުނުއްވި. ކޮބާ އޮޑި ހެއްދުމާ އޮޅުދޫ ދަތުރު ކަންތައް ކިހިނެއް؟ އަޅުގަނޑު މި އައީ ބޭބެ ފޮނުއްވީމަ އޮޑި ތައްޔާރު ކުރާން. އަތޮޅުވެރިން އަމުރު ދެއްވައިފިނަމަ ހަމަ މާދަން ވެސް މަސައްކަތް ފަށާން ކަމަށް. އެންމެ ރަނގަޅު. ދެން ދަނޑިހެލު، ތިކަމަށް ބޭނުން ކަމެއްގެ ވާހަކަ ބަނޑޭރިއަށް އަންގާ. ލައްބަ. ދަނޑިހެލާ. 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 އާދެ މަސާހިބާ. ބަލަ ދަނޑިހެލާ. އަދިވެސް ނިދަނީތަ؟ ނިކަން ތެދުވެބަލަ. ބަލަ ދަނޑިހެލާ، ވާހަކަ ދައްކާލާ، ރޭކޮށްކޮށްލާ ހަދާލާ މިތާ އެތެރެގޭ ތެރޭ ބަހީބަލަ. މަވެސް ބުނަނީ މިރޭ ނިދި ނައިސްގެން ވިއްޔަ. އަނެއްކާ އަތޮޅުވެރިން ނެތީތޯ؟ އަތޮޅުވެރިން ނެތިއްޔާ ކަމާފާނު ހިތްޕުޅު ހިތްބިރުގަންނަ ގޮތެއް ވަނީތޯ؟ އާ، އަތޮޅުވެރިން ވެސް ނެތްރޭ. އަދި ގޭތެރޭގަ މީހުން މަދުކަމުން ހިތަށް ދަތިކަން ވެސް ލިބޭ ރޭ. އާދެ، އާދެ. އަތޮޅުވެރިން ނެތީމާ ކަމާފާނަށް އަވަހާރަ ލައްޕަވަން ދަތިކަން ކުރިން ވެސް އަޅުގަނޑަށް އޮތީ އެނގިފައޭ. އަތޮޅުވެރިން ނެތީމާ ކަމާފާނު ގަންނަ ބިރުފުޅެއް ވެސް އޮންނަނީތާ؟ އާ. ބިރުގަންނަ ޒާތުގެ ކަންތައް ވެސް ވަނީ ފެނިފައި. އާދެ، އާދެ. އިށީނދެ. ދަނޑޭވާ. އަހަންނަށް ހީވަނީ އެންމެ ފަހުން އާޚިރުގަ އަހަރެން މިއުޅޭ ކާފަރުންގެ އަތުން ޝަހީދުވާނެ. އެމީހުންގެ ދުއްތުރާތައް ވެސް ރާއްޖޭގަ މިހާރު މިދަނީ މާ ބޮޑުވަމުން ވިއްޔަ. މަ ސާހިބާ، އެމީހުންގެ ވިޔާނުދާކަމާ، ގޮތްކުޑަކަމާ އަނިޔާތައް މިހިރަ ދަނީ ހިސާބަށްވުރެ ބޮޑުވަމުން. މިއީ މިމީހުންގެ ދުވަސްވެސް ގާތްވެއްޖެ ކަމުގެ ހެއްކެއް. ތިހެންވިއްޔާ ވިދާޅުވެބައްލަވާ، މި ވިޔަޒޯރަކީ މި ކާކުތަ؟ ވިޔަޒޯރަކީ ޕޯޗުގީޒް ދައުލަތުގަ މާކަ ގަދަރެއް ހުރި މީހެއް. އެމީހުންގެ މުސްކުޅި ރަސްފަސްފުށުން އައިސް ހުރި މީހެއް. އަޚްލާގު ރަނގަޅު، ހެޔޮލަފާ ބުއްދިވެރި. ޕޯޗުގީޒުންނަށް ރާއްޖެ ހިފުނީވެސް އޭނާގެ ބުއްދީގެ ބާރާ ރާއި. ނަމަވެސް މިހާ އަވަހަށް މިހާރު އަނދިރި އަނދިރިއާ ދެމެދު ފަސާދަވެ ހިނގައްޖެ. މިހާރު ވިޔަޒޯރު ރާއްޖޭން ނުގޮސް އެ ހުންނަނީވެސް އަހަރެމެން ދެމައިންނާ ހުރޭވެސް ބުނެ އުޅޭ. އެއީކީ ދޮގެއްކަމެއްވެސް ނޭނގެ. ދަނޑޭލާ. މާލޭގަ މިހިރަ އުޅޭ ތުފާރަނާ ހަސަނަކީ ދޮގު ހެދުމަށާ، މަކަރު ހެދުމަށާ، ފިތުނަ ފަސާދަ އުފެއްދުމަށް ހާދަހާ ކުޅަދާނަ މީހެއް. އެފަދަ މީހެއްގެ އަތަށް ހުންނެވި ވެރިއެއްގެ ލަގަން އަރައްޖެ ވިއްޔާ، ދެން އެތަނެއް ހަލާކުވެ ފަސާދަވެ ދާކަށް ލަހެއް ނޯންނާނެ. މިހާރު އެ ތުފާރަނާ ހަސަނުގެ ދެބަފައިން ވަނީ ވަކި ޚާއްޞަ ގޮތަކުން އަހަރުމެން ދެމައިންނާ ވެސް އަޅާގަނެގެން. މިހުންނަނީކީ ދެން ކޮންމެހެން ދައްކާކަށް ބޭނުން ވާހަކައެއް ވެސް ނޫން. ދެން އެކަމަކު ހިތަށް ކުރުވާ ބާރުން ފަހަރުގަ ބޭރުކޮށްލެވެނީ. ކޮންމެ ގޮތެއް ވެގެން ވެސް ހިލާލީ ދަރިކޮޅުގެ ބޭފުޅަކު އަތްމައްޗަށް ރާއްޖޭގެ ވެރިކަން ނުދީގެން ރަނގަޅޭ ހީވޭ. އެއީ މި ރާއްޖެ އިސްލާމް ދީނުގެ ނަންމަތީގަ އޮތުމަށް ވެސް އެދޭ ކަމެއް ވީ. ދަނޑޭލާ. މިރޭ މިފެށުނީ މާ ހިތާމަހުރި ވާހަކައެއް. މީ ނުދައްކާ ވާހަކައަކަށް ވާނަމޭވެސް ހިތަށް އަރާ. ނުދައްކާ ވާހަކައަކީ އަޅުގަނޑުވެސް ދަންނަ އެއްޗެއް. އާ، ދަނޑޭލާ. ދެން ކޮންމެސް އެހެން ވާހަކައެއް ދައްކަމާ ބަހޭ. އަޅުގަނޑަކަށް ދައްކާކަށް ފަށާކަށް ނޭނގޭނެ. އަޅުގަނޑަށް އެނގޭނީ އަހާން އިންނަން. ދަނޑޭލާ. ދަނޑޭލުގެ ބޭބެ އެއްކަލައިރު ދަނޑޭލު ގާތުގަ ބުނުއްވީ ކީކޭތަ؟ ބޭބެ ބުނުއްވީ 22 ވާ ހޯމަ ދުވަހުން އޮޅުދޫ އޮޑި ބާލާ މުދާލާ ފުރާން ތައްޔާރުކޮށްފަ ބާއްވާށޭ. ތިޔަ ވާހަކައެއް ނޫން. އާ. ބޭބެ ބުނުއްވީ މިއަހަރު އޮޅުދުއަށް ދުރުވާނީ ބޭބެއާ ހަސަނާ ދެބެންނޭ. ތިޔަ ވާހަކައެއް ވެސް. އާ، ހަނދާންވެއްޖެ، ހަނދާންވެއްޖެ. ބޭބެ ބުނުއްވީ މިފަހަރު ޚުތީބުގަ ތިއްބަވާނީ ދަނޑަހެލާ އަލިތަކުރުފާނާ ދެބޭންނޭ. މަ މި ބުނަނީ ތިޔަ ވާހަކައެއް ވެސް ނޫން. ފޭބި އަހަރު ދަނޑަހެލު އޮޑި ހަދާން އައިސް ހުރިއިރުގަ ބޭބެ ބުނުއްވިއޭ ކިޔާފައި ދެއްކި ވާހަކަ. އެ ނުދައްކާ ވާހަކައެއް. ނޫނޭ، ނޫނޭ. ސިއްތިމާވާރު އަލި ކިލެގެފާނާ މެދުގަ މަގޭ ގާތުގަ އަހާށޭ ކިޔައިގެން ދަނޑަހެލު ދެއްކި ވާހަކަ. މަ މި ދައްކަނީ އެ ވާހަކަ. ކަލޭގެ ތި ވެފައި އަޅެ ކިހިނެއްވެފާތަ؟ އަޖައިބޭ. އަޅުގަނޑަކަށް ވާ ކަމެއް ނުވޭ. އެކަމަކު ދަންނަވަންތޯ ތިޔައީ އެއްކަލަ ނުދައްކާ ވާހަކަ. ނޫނޭ. ސިއްތިމާވާރު އަލި ކިލެގެފާނާ ތިމަން ތަކުރުފާނު އިނުމީ އަހަރެން ހިތާވާ ކަމެއްތޯ އަހާބަލާށޭ ކިޔައިގެން ދަނޑަހެލު ދެއްކި ވާހަކަ. މަ މި ދައްކަނީ އެ ވާހަކަ. އެއީ ދަނޑަހެލު ނުދައްކާ ވާހަކައަކަށް ވިޔަސް މަ މި ދައްކަނީ. އެއީ އެތަކުރުފާނު ނުބުނުއްވާ އެއްޗަކަށް ވިޔަސް ވެސް އަހަރެން މި ބުނަނީ. އެއީ އަހަރެން ހިތާވާ، އަހަރެން ރުހޭ ކަމެއް. ދަނޑޭލާ، މިކަން ވާނީ ވޭތޯ ބަލަން. އަދި މިކަން ލަސްވިޔަ ދީގެން ވެސް ނުވާނެ. ސިއްތިމާވާރު އަލި ކިލެގެފާނޭ ކީކޭތަ؟ ދަނޑޭލާ، ކޮން ކަމަކަށްމެ ވަގުތެއް ސާޢަތެއް ކަށަވަރުވެގެން އޮވޭ. އެކަމެއްގެ ވަގުތު އައިސް ޖެހުމުން އެކަމެއް ދަނީ ވަމުން. އެއާއެކު އެކަމެއްގެ ސަބަބު ކަމުގަ ވާންތިބި ބަޔަކު އެކަމަށް ޖެހެނީ މަސައްކަތް ކުރަން. ދަނޑޭލާ. ދަނޑޭލަ ވާނީ މިކަމަށް މަސައްކަތް ކޮށްދޭން. ބަލަ، ބަލަ، ދަނޑޭލާ. މިދަނީ ފަތިސްނަމާދަށް ވަގުތު ވެއްޖެތީ ތިރިމައްޗަށް. މުހައްމަދާ ކޮއެފުޅާ. މިވަގުތަށް އަހަރުމެން އަތުގަ ހުރި އޮޑިދޯނި ފަހަރު މިހިރީ ބައުވެފަ. މިހާރު ރާއްޖޭގެ ކަންތައް ހިނގަމުންދާތީ މި ފެންނަ ގޮތުން ވިއްޔާ، އިސްލާމް ދީން ދޫކޮށްލައިގެން ނޫޅޭނެ ކޮންމެ މީހަކު. ރާއްޖޭން ފައިބައިގެން ގޮސް ކޮންމެސް އެހެން ތާކަށް ދީނާގެން ސަލާމަތްވާން ދާން ނުޖެހިދާނެކޭ ހަމަ ހީވަނީ. އަހަރުމެން ތިން ބޭންގެ ވެސް އަނބިދަރިން އެބަތިބި. ވިޔަޒޯރު މިއަތޮޅު ދޫކޮށްފަ ގޮސް، އަނެއް ފަރަންޖީއަކު މިއަތޮޅަށް އަންނަ ދުވަހަކީ ވެސް އަހަރުމެން ތިން ބޭންނަށް މިތާނގަ ސަލާމަތުން ނުތިބެވޭނެ ދުވަހެކޭ ހީވޭ. އެހެންވީމަ ކޮންމެވެސް ކަހަލަ ފުރާދުއްވާނެ އައު އެތިގަނޑެއް ބަނދެވޭތޯ ފިކުރެއް ކުރާން ވެއްޖެ. އަތޮޅުވެރިން ފުރެއްދެ އުޅަނދުގަނޑެއް ބަންނަވާށޭ ކިޔުއްވާފަ ބާރަށަށް އެއްކުރައްވާފައި ވަކަރުތަކާ ލަކުޑިތައް މުހައްމަދުވެސް ދުށީމެއްނު. ބޭބެއަށް ހީވަނީ މިހާރު އަތޮޅުވެރިން އެ އުޅަނދުގަނޑު ބެންނެވުމުގެ އެދުން ވަރަށް ކުޑަކުރައްވައިފިހެން. އެއީ ބޭބެ މިދޭތެރެއިން ބާރަށުގަ ހުރިއިރު އަތޮޅުވެރިންނާ ކުޑަކޮށް އެ ވާހަކަ ދައްކާލި. އޭނަ ބުނުއްވަނީ މިހާރު އެ ލަކުޑިތަކާ ވަކަރުތައް އެހެރީ ރައްޓެހިންނަށް ބަހާލެވިފައޭ. އެހެންވީމަ އެ އެއްޗެހި ބަހާނުލަނީސް އަހަރުމެން އޮޑިއެއް ބަނުމަށް އެދި ތިބި ވާހަކަ ނަންގަތުން ބޭބެއަށް ފެނޭ. ދެން ތިޔާގެ ދެބެން އެގޮތަށް ގަބޫލީ ވިއްޔާ، އަތޮޅުވެރިންނާ އެވާހަކަ ދައްކާނެ މީހަކީވެސް ބޭބެ ކަމުގަ ވެދާނެ. ލައްބަ، ތިޔަ ކަންތަކަކީ ހަމަ ކޮންމެހެން ކުރާން ވެއްޖެ ކަމެއް ކަމުގަ ދެކެން. އަހަރެމެން ދެބެން ތިބޭނީ ބޭބެ އެކުގަ ބޭބެ އެންގެވި ކޮންމެ ކަމެއް ކުރާ ގޮތަށް. ބޭބެ ފެނިލައްވާ ގޮތަކަށް އުޅުއްވާ. ތެދެއް ހަސަނާ، ހަސަނުގެ ބަހަކީ ކޮބާ؟ އަޅުގަނޑުގެ ވެސް ބަހަކީ ތިޔާގެ ދެބެންގެ ވެސް ބަސް. އަޅުގަނޑު މިހުރީ އަޅުގަނޑަށް ވެވުނު ވަރަކުން މަސައްކަތް ކުރަން ތައްޔާރަށް. އާ. އެހެންވީމަ، ލަސްނުކޮށް އަވަހަށް ބާރަށަށް ދަތުރު ފަށަންވީ. މިހާރު އެރަށް އިހުނަށްވުރެ ފަސޭހަވާނެ. އެއީ މުހައްމަދުގެ އަނބި ސިއްތިމާވާޔާ ހަސަނުގެ އަނބި ކަތީބުގެ ކަމަނާ އަދި އިންނެވީ އެރަށުގަ ވިއްޔަ. އެހެންނު. ހިނގާ އެއްގަމަށް ދޯ.